อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูมิรู้หาย ถึงเจ็บอื่นหมื่นแสนก็แคลนคลาย มิอาจหายเหมือนเหน็บให้เจ็บใจ ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลาย จะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ๊องห้องวัด เฒ่าแก่หนุ่มกำใจ๊ญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ตื่นมาเมื่อเจ๊านอนบ่หลับนะ ก็ฟังเพลงไปอยู่ตังบ้านตังจอง เปิดเคิงฮับ เปิดวิทยุฟังกั๋นอยู่ตังหอตังเฮือนในเวลานี้เนาะ เถิงเวลาตุ๊ลุงก็มาเข้ารายก๋าน ในเวลาตี 3 ป๋ายมาสักน้อย เป๋นรายก๋านแรกตี้เป๋นรายก๋านมาเป๋นโตเป๋นปิ๋น บ่ใจ้วิญญาณ มาเป๋นโตเป๋นปิ๋น เป๋นตี๋นเป๋นโตเนี่ย ลุงเอ๋ย หลับนอนตื่นมาแต่เมื่อตี 1 มานั่งถ่าอยู่นี่ เปิดเพลงหื้อศรัทธาได้ฟัง ว่าโอ้ ก่อนจะเข้ารายก๋าน 2 ชั่วโมง มันยาม คันตื่นมาก็เป๋นว่ามืนต๋ามาอย่างนั้น ตุ๊ลุงมันเหมือนเปิ้น อันนั้นวันนี้ก็มาฟังรายก๋านนี่ เปิ้นก็มีจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านบริหารเวลารับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน คนเก่าคนเดิม จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้มาปะกั๋นตรงกับวันเสาร์เน่อ ศรัทธาญาติโยมตังหลาย ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้เป๋นวันแน่นวันหนา เป๋นวันดีวันงามเน่อ ถ้าเฮาทำดี วันนี้ดีตลอด พูดดี ทำดี คิดดี จะดีไปตลอดวันนะ แล้วก็วันนี้ก็เป๋นเดือน ว่าเป๋นวันตี้ 3 นะญาติโยม 3 เมษาแล้ว 3 เมษานี่ก็ตรงกับเดือน 7 แฮมมานี่ 6 ค่ำ พูกเป๋นวันตี้ 7 วัน 7 ค่ำ วันหอแถมแล้วเนี่ยนะ วันนี้มาปบมาปะกั๋นแล้ว บ่หื้อขาดแก้วเสียเวลาเนาะ ก็เดี๋ยวก็ค่อยมาอู้กั๋น ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ วันนี้มีกิจกรรมนะลูกนะ ต๋ามปกติเวลาเดิมของเฮา ถ้าวันเสาร์แล้วเนี่ยจะมีกิจกรรมไหว้พระ ฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้า สุมาขันแก้วตังสาม โอ้ วันนี้มาหลาย ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ลำวัด นายก ต้านนายกก็มา ป้อกำนันก็มา ป้อหลวงก็มา ผู้จ้วยสารวัตรแพทย์ โอ้โต รุ่นศาลานะวันนี้นะ ใส่บาตรกั๋น เปื้อว่าเป๋นก๋านเอาอกเอาใจ๋ป้อหลวงแม่หลวงเขาตี้บ่ได้ไปวัดไปวาเนาะ ติดตั๋งติดเต็งก็ดี ทวนเนาะ ทวนกำอาราธนาต่างๆ นะ ก็เป๋นเอกอะ เอาศีลมาหื้อตึงบ้านตึงจองอะเนาะ ฮับศีลไป มังคละห้าข้อนะ แล้วก็จะได้โยงข้าวบาตร กิจกรรมต่างๆ เนาะ ทวนความจ๋ำเน่อลุงเน่อ ขอเป๋นก๋ำลังใจ๋หื้อลุงเน่อ เอา ไหว้พระก่อน เดี๋ยวจะได้มาเอิ้นเอ่ยกับสถานีตี้เปิ้นมีบุญหู ต่อโสตประสาทหูเฮา ตี้เปิ้นเอารายก๋านนี้สู่ปี้น้องศรัทธาต้านผู้ฟังตังบ้านตังจองกั๋นต่อไป อ้าว ลุงบางเขาลุกมาแล้วบ่ ลุงโอน แม่บุญพิน อ่ำคด ตึงหลวงตึงหลายเน่อ จะไปลุกมาเต๊อะ นอนอยู่หั้นเกินมันเจ๊าอยู่ นอนไหว้ก็ได้ ว่าไปว่าแฮง ละอ่อนเขาหลับเขาเยียะก๋านวันค่ำ ว่าในใจ๋เอาก็จะไปว่าแฮงเขาเจ้น จะไปว่าแฮงเขาเจ้น อ่ะ ไหว้พระก่อนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภ ภะวะตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไปปิ๊นตี้เรียบร้อย ได้เข้าเฝ้าพระเจ้าตวยกั๋น ตองบุญตองธรรมนะ ปิ๊นคาถาออกจากพระโอษฐ์ของพระพุทธเจ้าเฮานะ ก็ขอคุณพระพุทธ พระธรรม พระสงฆ์ คุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษายังเจ้าสมณะศรัทธาครูบาอาจ๋ารย์ ท่านพระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระสงฆ์องค์สามเณร ตี้อยู่กับวัดกับวา ประพฤติวัตรปฏิบัติธรรมเนาะ อยู่กับเขตโขงแก้วอารามตังสาม ก็ขอหื้ออยู่ก้ำจูปู๋จาสืบทอดพระศาสนาของเฮาไป เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ได้ปิ๊นเน่อนาบุญ ปิ๊นเน่อนาบุญของศรัทธาญาติโยม ได้มาทำบุญสักการะปู๋จากราบไหว้เน่อ ปิ๊นตี้ยึดเหนี่ยวจิตใจ๋ ปิ๊นร่มโพธิ์ร่มไทร ลูกศิษย์ลูกหาศรัทธาญาติโยมเนาะ ได้ปิ๊นตุนเมตต๋า มีก๋านมีงานตังบ้านตังจอง ญาติโยมบ่กึ๊ดผ่อลอ ตุ๊เจ้าพระเณรอยู่ตังวัดตังวาเฮา มันมีอยู่แล้ว เอ้ย มันสบาย วัดวาอารามเฮาก็เจริญรุ่งเรืองเฮอเฮิง มีคนปฏิบัติปัดโป๋ กวาดผิว ก็มอกๆ ตุนในนี่ดีมนี้ก็ศรัทธาได้ไปนอนตวยเน่อ เพราะว่ามันตุนเดียวมัน แต่กวาดก็ดีกวาดเมื่อค่ำยามคืนเนี่ย โอ้ แต่ก็หมาเห่าก้ำตางก้ายน่ะ เออ มันอันตราย ศรัทธาญาติโยมตังหลายเนาะ แล้วก็ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ขอหื้ออยู่ดีมีสุข มีสุขภาพ พลานามัยสมบูรณ์แข็งแรง ได้อยู่ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลานเนาะ แล้วก็ปิ๊นตี้ปรึกษาหารือกับละอ่อนเขาเนาะ แต่เขาเยียะบ่ใจ๋ใส่บ่ถูกก็แนะนำสั่งสอนเป๋นเนติแบบอย่าง บอกลูกบอกหลานกั๋นไป นี่ก็ปิ๊นว่าเอาใจ๋ใส่ผ่อก้อยดูแล เปิ้นว่าบ้านหลังใดเฮือนหลังใด ถ้ามีคนเฒ่าอยู่บ้านหลังนั้นจุ่มเย็นนะ มีความจุ่มเย็นจุ่มเน่อเย็นใจ๋ เพราะคนเฒ่านี่เปิ้นอาบน้ำฮ้อนมาก่อนลูกเนาะ เวลาลูกหลานต้านเต้า เยียะบ่ใจ๋ใส่บ่ถูกก็เปิ้นจะแนะนำหื้อเนาะ เอาละ ต่อไปก็ขอเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญหูแก่เฮาเจ้าข้าตังหลายเนาะ ซึ่งก็สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณโชงธรรมะนะ รายการธรรมะโชงเวลาตี 3 เถิง 5 โมง วันนี้ก็อันประกอบไปโดยเก้าสถานีกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นหันความสำคัญ ก๋านเผยแผ่ธรรมสู่ประชาชนเนาะ เอารายก๋านตี้ตุ๊ลุงเขาจัดเนี่ย ไปหื้อศรัทธาได้ฟังกั๋นตังบ้านตังจองเนาะ เวลาว่าเสาร์ วันพัด วันศุกร์ วันเสาร์นี่ อาตมาภาพเก่ากับผมตุ๊ลุงหนันเนี่ยนะ ฮับผิดชอบบริหารเวลาเนาะ ถ้าเถิงเวลาตุ๊ลุงแล้วนี่ก็ตึงตื่นตี 1 ก็ตึงมาหาเน่อ มันตื่นเตียว วันนี้ใค่มันแจ้งหั้นน่ะ มาซื้อว่าอั้นเหาะ แล้วก็มาเปิดเพลงหื้อศรัทธาได้ฟัง ต่อจากนั้นติดจันทร์ก๋านปุธนี่ก็ต้านพระครูอภิวัฒนวิกรม เปิ้นก็จะเข้ารายก๋าน แต่เปิ้นก็นิมนต์ครูบาอาจ๋ารย์เนาะ หลากหลายเน่อ ศรัทธาจะฟังมรดกธรรมมา จะฟังก๋านบรรยาย จะฟังภาคภาษาหยังก็จะมีเฮดตี้หั้นหมดอะนะ อันเนี้ยสู่ต้านผู้ฟังตังบ้านตังจอง ฟังตวยนะ หลับตวย นะ เรียกว่าทุกอิริยาบถสี่ นั่ง นอน ยืน เดิน ฟังได้ ศรัทธาบ่ต้องใส่กัณฑ์เตสน์นี่ บางคนก็ลุกมาเจ๊าละหยิบจัก ผักร้อยไป นึ่งข้าวเป่าไฟไป มันเจ๊าอยู่ไปนึ่ง แต่ข้าวจะเย็นไปนะ ไปฟ้าว อ้าว ขอบคุณสถานีตี้นึ่ง สถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ หลวงพี่เฮาเน่อ เปิ้นก็อยู่เบื้องหลังความสำเร็จทุกรายก๋านทุกช่วงเวลา ตึงวันค่ำ ศรัทธาญาติโยม เปิ้นตึงไปฮับต๋าไหน เปิ้นฮับผิดชอบงานเปิ้นดี ก็สลับสับเปลี่ยน หมายความว่าก๋านตุ๊ลุงจบเปิ้นก็สลับสัญญาณกั๋น สัญญาณเอกอะนะ เพราะว่าบ่ใจ้ตุ๊ลุงจัดคนเดียว สถานีวิทยุอันคลื่นตี้สองก็สถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา FM 100.25 เมกะเฮิรตซ์ อำเภอฝาง เจียงใหม่ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอฝาง อันนี้ครอบคลุมตึงสามอำเภอนะ ญาติโยมตังหลาย แผวปู๊นน่ะ หล่ายน้ำกกปู๊นเนาะ ฟังกั๋นอย่างจุใจ๋เนาะ ตุ๊ลุงเช็คระบบแล้ววันนี้ดังชัดเจนดี ต่อไปสถานีตี้สาม แดนดินถิ่นล้านนานะ ตั้งอยู่บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยอ้ายรุจิสมบัติ เงาคำ ปี้อ้ายไต้โหเฮาเน่อ ขอบคุณเนาะ สถานีตี้สี่ สถานีคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตั้งอยู่ตี้ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปีวรมานิต เจ้าอาวาส ต้านชวลิต ชัยวังโส พระเจ้าหน้าที่ ลิงก์สัญญาณไปตั้งแต่ตี 2 ศรัทธาญาติโยมนะ โอ้ เปิ้นเปิดเพลงออกเจ๊าเน่อ โซนตางใต้ได้ยินกั๋น ตุ๊ลุงเช็คระบบฟังชัดเจนดี สถานีตี้ห้านี่ก็วิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มนะ ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเนาะ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน่อ สถานีตี้หก สถานีวิทยุเน็กเนียวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางนะ สถานีตี้เจ็ด วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ครอบคลุมไปตางอำเภอดอยเต่าตวยนะ สถานีตี้แปด สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ รา เรดิโอ เน็ตเวิร์ก FM 103.00 เมกะเฮิรตซ์ ตั้งอยู่ตี้เมืองปานปู๊นเน่อ จังหวัดลำปาง ขอบคุณตางเจ้าของสถานี คุณอนุพงษ์ ตาจินะเน่อ ตั้งฮับสัญญาณตั้งแต่ตี 3 จ๋นเถิง 9 โมงปู๊นนะ อันเนี้ย กิ๋นข้าวงายแล้วก็ฟังกั๋นแถม อาจ๋ารย์สมชาติเปิ้นออกรายก๋านตั้งแต่ 8 โมงเถิง 10 โมง ต๋อนบ่ายก็ตั้งแต่บ่ายโมงเถิง 4 โมงนะ ฟังกั๋น เอา สถานีตี้เก้า สถานีวิทยุรา เรดิโอ เน็ตเวิร์ก FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปางเน่อ เก้าสถานี ญาติโยมตังหลาย ขอบคุณตางเจ้าหน้าตี้ดีเจทุกคนทุกท่าน เมื่อท่านกดปุ๊บอี้นะ เปิ้นได้ฟังได้บุญหลายเน่อ ได้บุญนักบุญหลาย เวลาว่าเปิ้นได้ยิน เปิ้นโหยหาเนี่ย โทรหากั๋นวุ่นในนี้นะ อันนี้ก็ต้องขอขอบคุณ ได้บุญตวยกั๋นเนาะ กับอันตางสถานีวิทยุต่างๆ นะ เอาละ ศรัทธาญาติโยม เมื่อเอิ้นเอ่ยไปแล้ว เฮาก็จะมาทำกิจกรรมอะกะนะ ทำกิจกรรมหยังก่ออันนี้กะ สมมุติว่าวันนี้เป๋นวันพระวันศีลโยมนะ โอ้ คนมากั๋นมากโป่งหลวงหลาย เฮาก็จะมีก๋านเอิ้นเอ่ยไปตังอาราธนากรรมต่างๆ เปื้อเอาอกเอาใจ๋ปี้น้องตี้เปิ้นติดตั๋งติดเตง บ่ได้ไปวัดไปวาแต่หึงอะตวยนะ ความจริงจะไปก็ได้นะ ก๋านไปนะ แนวลูกหลานบ่หื้อไป บ่ไป ไปหื้อไป เห็นไหม แต่บางคนนี่ใจ๋เถิง ศรัทธาญาติโยม เปิ้นจะมีก๋านมีงานยกยอฉัตรก็ดี กิ๋นตานอะหยังก็ดี ลูกหลานอาศัยล้อเข็นแล้วยู้ไปขึ้นไปตี้บุญวัดโขงแก้วตังสาม ตุ๊ลุงหันนี่กัดอกหอ ซื่อว่าอั้น เพราะว่ามันปลื้มปีติ โอ้ ลูกหลานเปิ้นก็ดีแต๊ เอาอี่แม่ก็ดี อี่ป้อก็ดี เข้ามาวัดมาไหว้ แล้วก็ยู้ล้อเข็นมานะ เอาเข้าไว้ตี้ฮูมหั้น แม่ยกมือไหว้ ยกมือไหว้ เอี้ย โอ้ อันนี้นี่เกิดความปีติเนาะโยมเนาะ เปิ้นเอาลูกหลานยู้ล้อเข็นมาอี้นะ มาวัดมาวา มากิ๋นมาตานตวยเปิ้นอี้นะ เปิดหูเปิดต๋าบ่ได้ก็นอนอยู่ปื้นเฮือนน่ะหน่อยนะ มาวัดมาวาให้ผ่อไอ้เนาะ ลุงหนานนะกะ ลุงหนานเนี่ย ได้ลูกได้เมียแล้ว แล้วไปวัดไปวานี่เนาะ เย้ย ไปวัดไปวาป้อหนาน ก็ย้อนข้าก้ายนะกะ เถิงสิกมา หลิ้นแม่ป๋ายเนี่ยเนาะ ก็เยียะว่าก้ายหยัง มันบ่ใจ้ก้ายวัดนะ มันก้ายคน มันไปต๋ามแบบนั้นน่ะ ซ้ำเตื้อนี่มันก็มีอยู่นะ บางตี้บางแห่ง ตุ๊เจ้าหัวดำก็มี สุมาเด้อ เอา ศรัทธาเปิ้น เป๋นก๋านเสียเวลาเน้อ ได้เวลาเน้อ จะสุมาขันแก้วตังสามแล้วเน้อ เอา ป้อจ๋ารย์ว่าไปเลย นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อาจายุนโน ภันเต อาจักขะมะ ยะถาพะเล ยะถามูลาเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติรัตตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ระโห วะ กาเยนะ วะ วะจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหาติสวะ ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหาตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสสามะนะ ปุณเณวัง กะริสสามะ สัญจิจา โตสัง อะสัญจิจา โตสัง สัพพัง โตสัง ขะมันตุโน สุมาแก้วตังสามไปแล้ว ศรัทธาญาติโยมตังหลาย อ้าว ต่อไปสุมาเข้าภิกขาหารนึ่ง นี่ ต๋อนนี้มันต้องโยงเต๊อะเนาะ ต้องโยงอันกระติกเข้าเต๊อะเนาะ นะมามิ ตุปปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วราทักขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจะปะมาเทนะวา อะสัญจิจจะปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วราทักขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจะปะมาเทนะวา อะสัญจิจจะปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน เอา จบไปแถมอย่างนึ่ง เอา ป้อลาม ป้อลามเอิ้นกำ ต่อไปปู๋จานะ โยงข้าวพระเจ้านึ่ง ป้อจ๋ารย์ ป้อลามเนี่ย เมื่อก่อนนี่มันไฟฟ้า มันจะมีเนี่ย เอาป้อลามนะ นี่ป้อลามนี่เป๋นคนฮับใจ๊จากปู่จ๋ารย์เหมือนกั๋นนะ ปู่จ๋ารย์ก็ฮับใจ๊จากตุ๊เจ้าเหมือนกั๋นนะ มันไปเป๋นต๋อนๆ โลดนะ เรียกว่าบูรณาการ เมื่อก่อนนี้จะมีเครื่องต๋ามสายโลด ป้อจ๋ารย์นะ ป้อลามนะนี่ เอารถขี่ไปก่อน ดึกว่าเตียวไป หมาเห่าเดินอันนี้ แลงบึด ข้ามบึดไปประชุมวัดนึ่ง อู้กั๋นเรื่องกิ๋นเรื่องตาน เมื่อก่อนเนี่ย เปิ้นมีน้ำยกหื้อร่วมก่อนนะ เวลาว่าเปิ้นตานข้าวใหม่ก็ดี หยังก็ดี เปิ้นก็เอาแบ่งหื้อกั๋นเนาะ เอา โยงข้าวพระเจ้าเน่อ อิมัง โอตานะปิณฑาตานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง ปิณฑิปาตัง ตัน โอ้ เอาใหม่ เอาใหม่ โอ้โห ปู่จ๋ารย์นี่อย่างใดเนี่ย ปู่จ๋ารย์เมืองฝางเนี่ย ปี้นันภูมิก้า สุมาปี้นันภูมิเน่อ วงวิริยะเนี่ย วิริยะ สาธุ โอกาสะ อิมัง โอตานะปิณฑาตานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอตานะปิณฑาตานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอตานะปิณฑาตานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ติฆะระตัง หิตายะ สุขายะ ยาวา นิพพานายะ สังวัตตันตุ โน นี่ก็จะลุนี่ดะ ขนาดผ่ออยู่นี่แต๊ๆ นี่ ป้อจ๋ารย์เปิ้นผ่อหยังสักอย่างนี่ ป้อจ๋ารย์นั้นอ้ายแผ่โป่งนี่นะ เปิ้นบ่ใจ้ผ่อหยังสักอย่าง อยู่ในปุ่มนี่หมดอะตุ๊นี่ ก็กำใผกำมันก่ะเนาะ กำปู่จ๋ารย์ก็หังปู่จ๋ารย์ กำตุ๊เจ้าก็หังตุ๊เจ้า อ้าว ต่อไปโยงข้าวบาตรนึ่ง โยงข้าวบาตร อันนี้นี่เปิ้นจะไขฝาข้าวก๋องนะลุงเน่อ ไขฝาข้าวก๋องเน่อ ปุโตอายออกจุงๆ แล้ว แต่ไปไขมื่นมันจะยื่นไปนะ อ้าว ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอตานะปิณฑิปาตัง ตานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอตานะปิณฑิปาตัง ตานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอตานะปิณฑิปาตัง ตานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้นี่เปิ้นจะไปใส่บาตรกั๋นเนี่ย พอฟังเนี่ย โอ้ สะหลุงว่าขัน ว่าได้มอมกะลงกงกัง ต๋อนนี้เปิ้นลุกกั๋นเนาะ อ้าว ศรัทธาหมู่เฮาเจ้าข้าตังหลายไปตั้งแถวนึ่ง ปู๊นโฮงหลวงปู๊นน่ะ โฮงครูบาปู๊นมาเน่อ อ้าว เตวบุตรอยู่แถวหน้า เตวดาอยู่แถวหลัง คนมีสตางค์อยู่ตังป๋าย ว่าหลิ้นมาได้เนี่ย จะไปอู้กั๋นเน่อ เกมอกเกมใจ๋นะ เอาข้าวลุ่นบาตร ภาชนะข้าวลุ่นบาตร เมื่อไหนมันเกี่ยวมันคำเขา ขะโยม ขะโยม เกมมันสูเขาไปอยู่ไหนวะเนี่ย อันละอ่อนมันดึงเดือดกั๋นเนี่ย คนเฒ่าดึงเดือดขะโยมดีกั๋นนะ สูย่ำผ่อย่ำเกมไว้ กะละมังถังเปี้ย ซามูไรข้าวสารน่ะ เกมไว้แล้วข้าวสอว่า ไปอยู่กั๋นตี้ไหนน่ะ มากด มากลุ่มงุ่มอยู่หั่นน่ะ มากดเวทกดลายหั่นน่ะ ไม่ว่ากั๋นละอ่อน เอาละเนี่ย ต๋อนนี้ครูบาเปิ้นจะเดินแล้วเน่อ ก่อนตี้จะใส่ข้าวบาตร ญาติโยมตั้งอกตั้งใจ๋เน่อ น้อมจิตน้อมใจ๋ไปอู้กั๋น ดังไปเดิดระงับหาปากเน่อ จะไปเล่าขวัญกั๋น อย่าก่อเยาะก่อหย่องใส่บาตรไปหื้อมือเหลนบาตรเน่อ อ้าว เจาะใส่เก้าใส่โหลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ข ขอหื้อเถิงเวียงแก้ว ขอหื้อแคล้วบ่วงมาร ขอหื้อทันพระศาสนาพระศรีอารย์ ในอนาคตกาลโน้นเทอญ สาธุ เอาแล้ว ศรัทธาเน่อ ก่อยเยาะก่อยหย่องเน่อ จะไปอู้กั๋นดังนะ ไปเสียมือเหรนถูกบาทเน่อ สุโขโหมะไปใจ๋ๆ เน่อ อ้าว ใส่เข้าไป โอ้ เข้าลุ้นบาท มันแก้วเขาไม่ได้ มันแก้ว มันค้ำ โอ้ ผมมาตั้งนานเพี้ย เข้าลุ้นบาทครูบาน่ะ นึ่งโกลาหลกั๋นน่ะนะ หมอปิ้นปะลุ่มปุ่มปุ๋ยเนี่ย เอาลุ้นบาท เอาลุ้นบาท ไว้ ไว้ มาปี้ มาปี้ ประกบเลยกะสูเขา เยี่ยมประกบอ่ะเนี่ย พระน้อยอยู่ตังป๋ายเอาดู โอ้ ลูกหล้าโคฮอมไปบาทสองบาทก็ติ๋มบาทฮะ ไปก้าวสองก้าวก็ติ๋มอันนี้ เออ ก็พระน้อยเขาไปไหนหมดก็ว่า มีแต่อีกอะ วัดเฮาเนี่ย มีพระน้อยสองตุ๋นน่ะ ตุ๊เจ้า ตุ๊ปอทายตุ๋นน่ะ เออ มีสามตุ๋น แล้วศรัทธามีแต่หื้อน่ะ 300 ป๋ายเนี่ย มันบ่สมดุลกั๋นสักหน้อย นี่ศรัทธามีตั้ง 300 พระน้อยมีสองก้อ สอง ว่าตึงวิพากษ์วิจารณ์ ตุ๊ลุงก็มีกับตุ๊ปอทานี่ เอาละเนี่ย ต๋อนนี้ สุโขโหมะไปใจ๋ๆ ต๋อนนี้ก็ครูบาอาจ๋ารย์พระสงฆ์องค์เณรนะ อยู่ในบุญอาสนะสงฆ์แล้ว อยู่แตนสังปูนแล้ว ต่อไประงับฮับปากเน่อศรัทธา ล้างไม้ล้างมือ เข้าติดมือ เป๋นหยัง ลืมกิ๋นเอ๋นะ เข้าเป๋นเจ้า เมื่อว่ามานั่งกั๋นสงบดีแล้วอี้แล้วบ่ ต่อไปเฮาจะได้เจิญเนาะ ปอกำนัน ในวันนี้ได้ฮับเกียรติจากปอกำนัน เปิ้นมาร่วมทำบุญเจ๊านี้โตย โอ้ วันนี้คนนักคนหลายแต๊ จ๋นล้นศาลานี่ โอ้ คนหลายแต๊ๆ เอาเน่อศรัทธาหมู่เฮาเจ้าข้าตังหลาย อยู่ในอาก๋านอันสงบ บิ่นหน้ามาตางพระเจ้าเน่อ จะเริ่มพิธีแล้ว อันดับแรกนี่ก็ขอเรียนเจิญปอกำนันเน่อ เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ อ้าว ปอลำ ปอลำ จี้เตียนสะนวนแหละ จี้เตียนเลย ต๋อนนี้กราบเน่อ อ้าว ใจ๋ดีเป๋นพระพุทธ พระครูโอนเนาะ ใจ๋บริสุทธิ์เป๋นพระธรรม ใจ๋งามคือพระสงฆ์ พระครูโอน มันเป่า อันผู้จ้วย ผู้จ้วย ผู้จ้วยหันอยู่ฮะ เอาไปเกณฑ์ เกณฑ์ขันมาละ อันเกณฑ์ เกณฑ์ขันศีลครับ เกณฑ์ขันศีลนี่ตุ๊ปอทาเรียบร้อย ต่อไปนี่ศรัทธาญาติโยมตังหลายเน่อ จะได้จำลองจากวัดมาแล้ว เอาจะได้ไหว้พระฮับศีล สมมุติว่าเดี๋ยวนี้เฮาอยู่วัดเน่อหลวงเน่อ เนาะ วันนี้วันศีลนี่นะ ต่อไปปอจ๋ารย์เน่อ ปอจ๋ารย์เอาเลย เอาเลย มันหล้าแล้ว ต๊องมันแตนเหมือนขา ใค่อยากกิ๋นข้าวแล้ว เอาไม้ เอาไม้ ปอจ๋ารย์ครับ ปอลำ ปอลำ เอาไม้ ปอจ๋ารย์ครับ เอา ปอจ๋ารย์ว่าไปเลย ศรัทธาเฮาตังหลาย ต่อไปฮับศีลเน่อ ปอจ๋ารย์ ปอจ๋ารย์นั้นน่ะ เนี่ย นั้นอายอะ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Āma bhante. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. สาธุ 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 Namāmi โอ้ เดี๋ยวปู่จ๋ารย์ ไว้เฝ้า namāmi ปู่จ๋ารย์ก็ห่าว โอ้ วันนั้นอายนะแกนะ แปะโป่งนี่นะ กำเดียวกั๋นเนี่ย หลังจากตี้ฮับศีลไว้แล้ว เก็บไว้ดีๆ นะลุงเน่อ บ่เสียมันหายเน่อ มังคละห้าข้อนี่นะ 7 วันไหนตุ๊ลุงก็จะมาปันหื้อเตื้อนึ่งเนี่ยนะ ก็มันหายพ่องก็บ่เป๋นหยังเนาะ แหม 7 วันตุ๊ลุงจะมาปันแถมเนาะ แหมวันเสาร์หน้าก็มาหื้ออยู่นี่นะ ก่อนตี้จะเข้าเรื่องก็เอาเนียมกำหน่อย ศรัทธา มันได้สัพเพสัตตาสักกำเนาะ บ่เอาเตื้อก็ได้เนาะ อ้าว ต่อไปนี่เฮาจะได้รำเปิงนึกเถิงคุณของนกยูง พญานกยูงทอง แน่ อันนี้ 7 ปี๋กั๋นนะ เปิ้นเถิงจะยับได้อะนะ อันนี้ก็ประวัติความเป๋นมาแม่น้อย แม่น้อยกาดนัดบ้านดอนหลวง เปิ้นเล่าหื้อฟังละ โดย เอาว่าวันเสาร์ก็อันนี้มาสวดหื้อหน่อยนึ่ง แคล้วคลาดปลอดภัยเน่อ พญานกยูงทองนะ โมหปริตรนะ ไอ้นะ เอาก็ได้นะ อุเตเน่อ อันนี้จ๋ำได้นะ ว่าไปธรรมดานะ Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattimudivasam, ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ, ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. สาธุ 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 จบกิจกรรมเฮตเต้าอี้ก่อน ศรัทธาญาติโยมตังหลายเน่อ จ๋ำลองมาจากวัดเน่อ ศรัทธาเน่อ อันนี้นะ 7 วันไหนจะมีเหตุเต๋อผิดพลาดประก๋านใด สุมากับป้อน้อยป้อนาเน่อ จ๋ารย์ก็อันนี้อะ ตุ๊เจ้าก็อันนี้อะ ตุ๊ลุงทาก็อันนี้อะ นายกก็อันนี้อะ ก๋ำนันก็ ปู่ลามก็เหมือนนี่ เป๋นตุ๊ใหญ่ตุ๊น้อย ขยมเสร็จ สุมาเน่อลุงเน่อ เตะพองหลิ้นพอง แต่ว่าอันนั้นเอาหื้อไปนี่เป๋นของแต๊นะลุงเน่อ มังคละห้าข้อหยังหมู่นั้นนะ เป๋นของแต๊ คนเฮาถ้าอยู่ในมีศีลมีธรรมนะ อยู่ในนี่มันต้องหยัง ถ้ามีศีลห้านี่เด้อเนาะ ศรัทธาเนาะ เพราะว่ามีศีลห้านี่เด้อนี่ คนเฮาถ้าว่ามีศีลห้าเหมือนกั๋นหมด ประเทศไทยนี่เปิ้นตึงว่า มันต้องมีตำรวจ มันต้องมีทหารก็ได้ จะอยู่กั๋นอยู่เย็นเป๋นสุขเลย ญาติโยมตังหลาย มังคละห้าข้อนี่นะ คอกหลง ละปูน เจียงใหม่ ตุ๊บขว้างได้เลย บ่มีความหมายอะนะ เพราะมันล่วงละเมิดกั๋นตึงมื้อตึงวันเนี่ย โอ้ ก็ย้อนมันเฮาขาดศีลขาดธรรมโด ปาณาติปาตา เนี่ย สุราเมรยะ หมู่หันข่าวเมื่อคืนแล้วนี่ เป๋นดีอินดูลุง ก็คนเฒ่าแม่ญิงป้อจายสองผัวเมียนั่งซดไอ้อื้อตวยกั๋นนะเนาะ ไอ้เวิ้ง กิ๋นตวยกั๋นนะ บ่นอู้กั๋นไป อู้กั๋นไป โอ้ สูเอ๋ย ตึงวันนี้ เอามาเนี่ยมาตุ๊กข์ไร้เข็ญใจ๋ล้ำเหลือโต ตุ๊กข์เงินตุ๊กข์ทองบ่มี อันใดก็ดีซื้อดีหานะ แม่ญิงเปิ้นเล่าเข้ามาเนาะ สูหางใจ๊เงินนักล้ำไปนี่ นี่ ผัวเปิ้นคือว่านี่ จะไปใจ๊เกินก้า อันใดดีใจ๊ดีใจ๊ เอาเข้าผิดโหกั๋นนะลุง ในท่ามกลางวงเหล้า อู้กั๋นไปอู้มาผิดกั๋น เอาละ มีเรื่องละ ศรัทธาญาติโยม ส่วนผัวนั้นบันดาลโทสะนี่ ผิดกั๋นเนี่ยบันดาลโทสะ มิ่งไปกำมาตึงคือดูไอ้เอื้อนะ เอาค้อนเข้าบั่นสุมาเนาะ บั่นคอเมเปิ้นจุนต๋าย ต๋ายไปแล้วนะ ตำรวจก็มานะ เปิ้นมายับ แล้วก็ แล้วมาไหว้ศพเมเปิ้นว่า ทำไปโดยขาดความยั้งคิด หรือว่าทำไปโดย หยังก็เปิ้นจึงว่ากั๋นน่ะ โดยหยังก็ โดยรู้เท่าไม่ถึงการเนี่ย ประมาณนั้น เอี้ย ก็มันสายเกินไป ญาติโยมเนาะ เนี่ย ย้อนไอ้อื้อนะ ก็จะไปเอาลำปายผ่อนนี่พ่องเนาะ เหล้ายาป๋าปิ้งเนี่ย แล้วก็ถ้าเฮามีศีลห้าอยู่นี่นะ ปุโธ อยู่กั๋นอย่างร่มเย็นเป๋นสุข เฮาผ่อลอ ตังนอกตังปางอะ เปิ้นหนีต๋ายมาเข้ามาบ้านเฮาเมืองเฮา ลุงเอ๋ย เปิ้นตะโมนเน่ออ้าเนาะ ละหมูละหมาละเป็ดละไก่ไว้ปู้นหมด หอเฮือนเดินดาว ใผจะมาผ่อมากอยเขานะ บางทีเปิ้นก็เผาก็มีว่ะ ดู เอี้ย เปิ้นหนีสงครามนะ ศรัทธาเนี่ย อย่างตุ๊ลุงจังหวาน่ะ บ้านเฮาตี้เป๋นเมืองปุทธ อยู่เย็นเป๋นสุข เมืองล้านนาเฮานี่นะ โดยกิ๋นโดยตานเนี่ย โอ้ย มันโมนอกโมนใจ๋ไปผ่อต่างประเทศ ข่าวในต่างประเทศ ประเดี๋ยวก็อิรักยิงคูเวต ประเดี๋ยวก็ฝรั่งเศสเดินขบวน ประเดี๋ยวก็ญวนบุกพม่า อเมริกาตั้งฐานทัพอาหรับ ซื้อเครื่องบิน ฟิลิปปินส์เดือดร้อน เลบานอนจี้ตั๋วประกั๋น นี่ เยอรมันชุลมุน ญี่ปุ่นรุนแรง จีนแดงแบ่งเขต ทิเบตต่อต้าน เนปาลสูญเสีย อินเดียกู้หนี้ เกาหลีตึงเครียด โซเวียตยิ่งใหญ่ ไทยแลนด์เฮานี่พัฒนาลูกเดียวซะนะ นี่ ไทยแลนด์เฮานี่นะ เปลี่ยนสนามรบเป็นสนามการค้า เปลี่ยนสนามม้าเป็นสนามมวย เปลี่ยนหวยล็อกเป็นหวยปิงปอง หือ ก็เนี่ย กำฝันแน่แต้มแป้เครื่องหมุนเน่อ เปิ้นเอาปิงปองเนี่ย เปิ้นกะล็อกเอานี่หลง ออก 05 บ่ได้ โอ้ย ต๋าย มือถือยายพร ทั้งตุ๊ลุงมัน 06 ไว้นี่ ขนาดไปอยู่ในงานนั่นนะ กั๋นแม่ก๊าหวยก็ดี ป้อก๊าหวยก็ดีนะ กั๋นตุ๊ลุงซื้อหวยก็ฝนตกอะ มันหูมอะ ตุ๊ลุงขึ้นหูมไอ้นะ แต่เกยบอกเขาถูกนะ ถูกกิ๋นนะกะ เนี่ย ศรัทธาญาติโยม บ้านเมืองเปิ้นเนี่ยเดือดร้อนฮ้อนใจ๋กั๋นนะ บ้านเฮาก็มีอยู่ แต่มันรุนแรงล้ำไป บ้านเปิ้นเมืองเปิ้นน่ะ ดูปล่อยระเบิดกั๋นเนี่ย ดู ศรัทธาญาติโยมตังหลาย คนลุ่มหายต๋ายจากไป คนบริสุทธิ์ก้ำสังกายอะ เอ้ย เป๋นดีอินดู คนเฮามนุษย์เกิดเกิดต๋ายต๋าย จีวิตวางวายเหมือนกั๋นโตหน้า อยากดีมีจ๋น คนในโลกหล้าป้อยหลับต๋าไปผิวๆ คนเฮาจะเสี้ยงบุญเหมือนเสี้ยงฝังอายุอี้นา เสี้ยงอายุขัยอี้นา หายากนะศรัทธาเนาะ ฉะนั้นศรัทธาญาติโยมตังหลายเนาะ ก็อยู่กิ๋นไปตานไป ตุ๊ลุงก็เลยว่ามีธรรมนะ มีธรรมมานี่ผูกนึ่งก็จะเอามาว่า เปิ้นว่า สอนคนผู้สูงอายุ อี้ว่า ดู ตุ๊ลุงก็สอนตุ๊ลุงตวยนะ สอนตุ๊ลุงวิเนาะ นั่นนี่ตุ๊ลุงถ้าว่าเป๋นมรดกธรรมก็เหมือนกั๋นแหละ เป๋นธรรมก้อมเน่อ มันจะว่าแล้วว่าแหมอย่างว่านานา ปุตโตจบแล้วก็อ้อ นั้นไปเจ็ดรอบอะตุ๊ลุงเนี่ย น้องเบลว่า นั่นอินเทอร์เน็ตตุ๊ลุงมันอ่อน ต่างอกต่างใจ๋เนี่ย เอา ปี้นั้น ปี้นั้น ปี้นั้นละ ปี้นั้นอาย ปี้นั้นอาย แพะโป่งอะ มา มา รัตนคำ ต่อไปเฮาจะได้ฟังธรรมเน่อ เอา ตั้งอกตั้งใจ๋เนี่ย นิพพานัง เยนะกาลัง รัมมัง เยนะสายัง ปะณิโต ตัง โน มะกัง อุติติตุง มุนิวจนัง สาธุ โอ้ ผิดไปแล้วนี่ เอาใหม่ เอาใหม่ ปอลำ อาจ๋ารย์ อาจ๋ารย์นั้นอายนักแก่ลู แพะโป่ง นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปะณิโต ตัง โน มะกัง อุติสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ เอ้า ปู่จ๋ารย์ก็ปิ๊น ตุ๊เจ้าก็ปิ๊น ป่อยมาลอ ฟังสักกำหนึ่งลูกเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมัง สัตเต ภะวิภัชชะติ ติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายเฒ่าแก่ ตังป้อแม่อาวอา ปากั๋นมามวลหมู่ตังนาอยู่ดาฟังพระสัทธรรมโอวาทบ่ได้ขาด ศรัทธายกมือสาใส่เกล้า ไหว้พระเจ้าพระธรรมพระสังฆเจ้าพร่ำพร้อม มีใจ๋อ่อนน้อมเจยบาน ทำบุญตานบ่ขาดบ่ประมาท ลาสาได้เกิดมาโลกลา มีต๋ามีหน้าผ่อหน้าบ่หัน ฮู้แผ่พันนา ฮู้แผ่พันต๋าต๋ายจาก ต๋ามวิบากไผมันพ่องก็บ่ตันได้แก่ดับ จิตแผ่ต๋ายไปบ่ว่าไผคนใด เอาว่าสังหาไปตวยก็บ่ได้ เต้าว่าละตุ๊กข์ตอดไว้ในโลกา บุญบาปปาเต้าอันติดนะผูกมั่น วิญญาณตวยติดต๋ามตุ๊กจาติ เกิดมาหากบ่เหมือนกั๋น ตุ๊กข์งาพ่องก็ตุ๊กข์ผ่านกั๋น อยากพ่องก็มาหากปานกลาง พ่องก็มีเงินคำเหลือใจ๊เหลือจ่าย บางพ่องก็เป๋นคนใบ้สึ่งตึง บางพ่องก็ขาสึ่งแข้งลาก บางพ่องก็ปากแหว่งหูตัน ลางพ่องก็ดำดำต่ำเตี้ย พ่องก็มีก้าขี้เปียขี้ปุ่ม พ่องก็เป๋นคนโหมรูปหล่อ ใผผ่อ ใผหันผ่อก็งามโต ด้วยต๋ามบุญกรรมแต่งไว้ พระกล่าวไว้เป๋นคาถาว่า กัมมัง สัตเต วิภัชชะติ กรรมจ๋ำแนกสัตว์หื้อเป๋นไปต่างๆ กั๋นดังนี้ ต้านกล่าวจี้บรรยายว่า เฮาเกิดมา เฮาตังหลายแก่เฒ่า อายุเข้ากลางคน อย่ามัว อย่าเมาวนตางโลก เมาแต่โลภ เมาแต่โลภตัณหา ควรแสวงหาบุญไว้ อย่ารอไว้กั๋นใก้วันต๋าย รีบขงขวายเสียก่อนอยู่ อย่าหยุดหย่อนตังดี เกิดนึ่งทีอย่าได้เสียเปล่า ตังตั๋วเฮาเฒ่าแก่เฒ่า ตั๋วเฮาแก่เฒ่าตึงวัน ดูเนื้อตั๋วหนังก็มาแห้งมาเหี่ยว ผีปะเหี่ยวก็ปอมาถามหา เมื่อใดมันจะมาสักเตื้อ มันก็เฒ่าแล้วเนี่ย เมินมันก็มาเป๋นผีรุ่นน้องเฮา ผีประจุมเนาะ ผีมาโต้งหา ผ่อหน้าต๋าก็มาโกกโวก มีก้าบ่าโหกเต็มตั๋ว ไข้ดุมา ไข้หัวก็มา เหมือนหื้อเจ็บป่วยไข้ตวยมา ตังหูต๋าก็มาหม่อน เขี้ยวฟันก็มาหล่อน หัวขาวเป๋นลมมาหาว ร้อยแปดเจ็บปวดแสบหูต๋า หลังแอวกาก็มาก่อง เตียวบ่คล่องเซ ซำเซ ปะ ปากก็มาโลเล สัตว์บ่สัตว์ถอย บ่เหมือนยามเมื่อหนุ่มเมื่อวัยน้อย ยามวัยเนื้อต๋นเนื้อหนังไหล หดหู่จ๋าปากอู้กาง ยานไฟดำแดะ ไฟแดงดำมาออกแพก จ๋าเปรียบ จ๋าเปรียบได้ลุกขาริมทารา ไกลฝั่งบ่ตั้งมั่นยาวนานนะ ก๋านกิ๋นก๋านตานก็อย่าได้ขาด หมั่นใส่บาตรฟังธรรมนา ตกหา ตกหมากกำจ๋ำศีล ห้าศีลแปด ปฏิบัติต๋ามแบบของธรรม วันสำคัญนามาไขว้ศีลน้อยใหญ่ก๋างวาสา ดับมาเพ็งเดือนดับเดือนเพ็งกาขึ้น 8 ค่ำมา หื้อได้บำเพ็งธรรมนา อย่าแบกจ๋ำสุมของไปบวก ร้องหาปลาออกต้งนาละ ออกต้งนาสวนไร่ก๋านน้อยใหญ่ก็ดี ละเสียตี้พักผ่อนตั้งแต่เป๋นละอ่อน ธรรมาดับจีวาก็เอาไปตวยบ่ได้ ย่อมละไว้โลกัง จวนกั๋นไปฟังธรรมพระเจ้า เฮาแก่เฒ่าจาราเข้าวัดเข้าวา เหตุพ่องอันเป๋นจ้องตางดี เป๋นปารมีไปภายหน้า อย่าอยู่ท่าตางต๋าย ก๋านบุญหลายสร้างไว้เป๋นไม้ไต้ส่องมากา ตางเถิงนิพพานจั๊นฟ้าไปโลกหน้าสบายสบาย อย่าขงขวายตังบาปอันนา แก่แล้วหาก แก่แล้วหากฮู้ตั๋ว อย่ามัว อย่าเมามัวแต่เหล้า เฮาแก่เฒ่าควรอาย เวลาต๋ายมาไกล บ่ป๊นได้อบาย วิญญาณไปตุ๊กข์ยากปาลำบากตั๋วต๋น เกิดเป๋นคนปางเป่า บ่ฮักตั๋วเก่า เอกาจักปานา ตั๋วบาปเหมือนปื้นนา อาบเปอะตมนา ปาล่มจ๋มใจ๋ใจ๋ หากจักได้บกบางเบา เบาบางนา หื้อสะสางตั๋วเก่า เฮาแก่เฒ่าอย่ารอเวลา เข้าวัดเข้าวาใจ๋ใจ๋ บ่ใจ้ว่าได้ไปตึงวัน วันศีลสำคัญเต้าอั้น หื้อละจากบ้านเกหา ลูกเมียนั้นกาก็อย่าไปเป๋นห่วง เอาเป๋นบ่วงตัณหา ก๋านนานาพักผ่อนบัน พักผ่อนปันนา ป๊นนาวันศีลก่อนก้อยทำ 7 วันนา 7 วันนาตันครบไขว้ก็หื้อละไว้เสียงาน อย่าไปอ้างก๋านมามีมาก เกิดมาแถมจาติก๋านนาก็จักลาย จั้งโวยวายตั๋วเก่า คานี้เล่าก๋านลาย พ่องตั๋วนายจาติก่อน เพราะว่าตั๋วนายจาติก่อนบ่หยุดหย่อนก๋านงาน เปิ้นจวนไปกราบไปก๋านไปไหว้ ก็ได้ว่าไว้ว่าข้ามีก๋าน ข้ามีก๋าน เลยบ่ เลยเป๋นกรรมกำปาก เป๋นวิบากตวยตัน ก็มีก้าก๋านบ่หย่อน ปออิดปออ่อนก็บ่รวย ซื้อหวยซ้ำ บ่ใจ้ ปออิดปออ่อนบ่รวย ปาไปซ้ำมาซวย ลำบาก ต๋ามตี้หากหันมา พ่องจันลาแก่เฒ่า ก็ยิ่งเข้าหาก๋านมีลูกหลานก็บ่ใจ๊ กั๋นว่าลูกหลานทำไว้ก็บ่ได้เหมือนใจ๋ กั๋นว่าลูกหลานบ่ไปก็หาว่าเขาบ่ผ่อละ ป้อแม่ยากจ๋นหาเลี้ยงต๋น ตุ๊กข์คาบกรรมวิบากปะปาตวย ปาซ้ำมาบ่รวยตุ๊กข์ยาก อยู่กับลูกก็มาลำบาก เขาก็ว่าคนเฒ่าปากมาก ขี้จ๋มขี้เสี้ยมอยู่ตึงวันนะ กั๋นว่ามีเงินมีคำก็ดี ยอดเขาก็บ่ละตอดหนีไก๋ เพราะว่าของอันใดใจ๊จ่าย มีใจ๊มีจ่าย ลูกหลานก็บ่หน่ายเลี้ยงดู ตังปูนหมากปูเกี๊ยวหมาก ซื้อมาฝากอยู่ตึงวัน ขนมหวานและจิ๊นไก่ มาเซาะมาไซ้มาหื้อปาน ของกิ๋นสั่งบ่ขาด มีตึงจิ๊นลาบแดงๆ ตังกิ๋น ตังจิ๊นแก๋งและอ่อมต้ม ตังลูกส้มของหวานมากั๋น ตากั๋นต้องก๋านก็ได้ บุญสั่งไว้แต่หนปายหลัง ตางเวียกก๋านก็บ่ตุ๊กข์ยาก ลูกหลานหากโทษถามนะ ดูตั้งตานใจ๋ใจ๋ บ่ยากไร้เงินทอง บุญนำมาฮอมจาติก่อนมา บ่หยุดหย่อนมาเติง เฮาล่ำเปิงผ่อไว้เกิดโลกไตบ่นาน อายุสังขารบ่เตี้ยง ฮู้ความเหงี่ยงไปมา ฮู้จันลาแก่เฒ่า จักปิ๊กปอกเต้าเครือตังต๋าย 100 ปี๋ไปเป๋นขนาด แต่ก็น้อยมากหากจักเถิง กึ๊ดล่ำเปิงผ่อแล้วก็ว่าบ่กล้าคาดแคล้วความต๋าย ไปนอนหงายและความมาไปจู๋จ้ำตี้เดียวกั๋น ในป่ากำป่าเหี้ยวบ้านหลังเดียว ว่าสุสานเยียะก๋าน เฮาเยียะก๋านสร้างไว้ บ่ตันได้เอาไปตวย เถิงร่ำรวยจ๊างมาผืนแผ่นผ้าครัวเรือน ตังทองเงินไร่นาไร่ก็ลับไว้โลกา ปุตตาปุตติปุตตา ลู่จริงปู่ย่าบ่าห่วงหา ปิตามารดาต๋ายลับต๋า เป๋นเปรตทุกขเวทเวทนา นี่แหละนา ป้อแม่ตังคนเฒ่าคนแก่ญิงจาย ฮู้เรื่อง อู้เรื่องต๋ายก็กั๋วขนาด แต่จริงหากเหมือนกั๋น ผามีผายหันหลีกได้ มนุษย์ลุ่มไตเมืองคน วิญญาณต๋นจักเกิดตี้ประเสริฐหลายดี ในเมืองผีหรือเปรตก็บ่สังเกตดีกั๋ว บ่สังเกตดีกั๋ว จักปามัวตุ๊กข์ยาก จักมาลำบากตี้ลุน จักหาทำบุญเอาไว้มากกั๋ว ตุ๊กข์ยากอนาถา บ่ทำ บ่ทำหาสร้างไว้กั๋ว แต่ได้เถิงต๋าย อาก๋านบ่สบายป่วยไข้ ก็หายามาไว้รักษา กั๋วก๋ายาม้วยมอด หนตางรอดไปดีสุข จักสุขีเมื่อไปนานั้นแหละนา เฮาว่าควรต้องเต้าเข้าตางดี วัดว่ามีตาง วัดว่ามีตางเส้นใหญ่ รักต๋น รักต๋นไว้มีศีล ตั้งใจ๋ยิ่งจูบผู้วันเกิด บ่วันเกิดเฮาฮู้ บ่ฮู้วันต๋าย ตังเขาบุญตังหลายควรสร้างจักได้ข้าม ตางต้าตางหน้าไปสู่เมืองกว้างเมืองพรหม ไปจั้นกว้างเมืองพรหม จุติต๋นต๋ายเกิดจักสู่ ป ประเสริฐเมืองสวรรค์ จ๋นเถิงนิพพานเป๋นเจ้า เป๋นยอดคือเวียงแก้วยอดมหาเนรปาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตาสังวรรณนาวิเศษจ๋า ห้องเหตุธรรม ธรรมเตสนาสอนคนเฒ่าชรา ก็บังคมสมเร็จเสด็จ สาธุ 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 จบไปลุงเอ้ย เจ้าว่าใผเนี่ยว่าไปต๋ามธรรมนะ ว่าไปต๋ามธรรม คุกกุมะมะ เอ๊ะ ว่าตุ๊ลุงเลบวันนี้แต่ดีแล้วนี่กั๋นนะ เอ๊ะ ก็แปลกเหมือนกั๋นนะ เข้าสู่สนามรบแต๊ๆ นี่ เอ๊ะ ประมาทโมยดู เลบแล้วกำนะลุงเนี่ย เลบหมายความว่าอ่านแล้วผ่านไปแล้วกำละ แล้วมาเถิงมาอ่านแต๊นะ มากุกุมะมะอยู่นี่ เออ มันได้กิ๋นน้ำเนี่ย มันเป๋นนักเตสน์กั๋นเปิ้นเนาะ เออ มันอ่านหนังสือจ๊าตุ๊ลุง ศรัทธาญาติโยมตังหลายเนาะ เดี๋ยวนี้ก็ว่ามันเตสน์อะนะ เวลามันใก้มากั๋นเนาะ เออ เนี่ย ดุมยาหน่อยก่อนนะ ดังแตน ก็มีเจ้าภาพนะลุงเด้อ เดี๋ยว มีเจ้าภาพ อ่านนี่ก่อนเนาะ อ่านนี่ก่อน เจ้าภาพวันนี้ก็ขอบคุณตังคุณป้า หรือว่าคุณแม่บัวคำ อินตยศ เปิ้นอยู่ดอยหล่อนี่นะ คนบ้านเดียวกั๋น ทำบุญอุทิศไว้ไปปางหน้าตานให้กับตั๋วเก่าเนี่ย ตุ๊ลุงนี่นะ ขอบคุณเน้อ บัวคำ อินตยศ บ้านดอยหล่อ เปิ้นก็ฟังรายก๋านตลอด ขอบคุณแม่ครูทองคำ ทิวงศ์คำ แม่ครูทองคำ ทิวงศ์คำ โยมอุปถัมภ์วัดเสาหินเน้อ อันนี้ก็เปิ้นเวลาว่าตุ๊เจ้าพันนายตื่นมาก็เปิ้นก็ไปทำหุงหาอาหารถวายเพลกั๋นไหนกะ เปิ้นอยู่เสาหินศรีบัวบานปู้นนะ ละปูนปู้น เปิ้นจะมีปอยโหลงเนี่ย ก็เดี๋ยวได้อ่านรายจื้อ ได้อ่านนั้น งานเปิ้นก่อน ฮอมกั๋นเตสน์มาแถม ขอบคุณเน้อ แม่ครูทองคำ ทิวงศ์คำ อันนี้เป๋น อสม. โตยนะ ชนะเลิศระดับภาคเกินเน้อนี่นะ ตำบลศรีบัวบานนี่นะ คุณแม่ศรีธร เปรมจิต นี่ก็อยู่หนองบัวไชยปราการ ฮอมกั๋นเตสน์มาแถมนะ ขอบคุณเน้อ แม่ศรีธร เปิ้นอยู่ไชยปราการ รวมทำบุญมา 500 บาทเนาะ ขอบคุณเน้อ แล้วก็แม่จันฟองละออ นี่ แม่จันฟองละออนี่ปู้นนะ อยู่ปงดอนบ่นะ ปงดอนลำปางบ่นะ พร้อมบุตรหลานเน้อ เปิ้นทำบุญ 500 บาทนี่ เปิ้นทำบุญอุทิศบุญกุศลไปหาป้อศรีมูล แม่ปั๋น จักสม ตี้ล่วงลับไปแล้วนะ โอ้ ป้อศรีมูลมาฮับเอาของกิ๋นของตานเน้อ ตี้แม่จันฟองละออ รวมทำบุญมานะ เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรม แล้วก็อันนี้หลวงพ่อมานิตเนาะ ถาวโร นี่เปิ้นฮับสังปู้นเนาะ ฮับสังวันเดือน 8 เป็ง ตี้วัดพระธาตุดอยน้อย 1,500 ขอบคุณเน้อ แล้วก็มี อันนี้อันเปิ้นฮอมยอดสังปู้นนะ เพิ่มเติมเน้อ เพิ่มเติมยอดสังอันเก่าเดิมเปิ้นก็มีแม่อำภาพันธ์ ชัยเมืองยอง บ้านเรือน หนึ่งยอด 500 บาทเน้อ แม่แสงจันทร์ ธรรมขันธ์ หนึ่งยอด 500 บาท ป้อบุญตัน แม่แสงล่า ป่าไร่ บ้านสามยอด อำเภอป่าซางนะเนี่ย อำเภอป่าซางตังหมด 500 บาทเน้อ แล้วก็เดี๋ยวเปิ้นพร้อมละ รถตู้หนึ่งคัน 10 คนละ แล้วก็มีแม่ศรีธร เปรมจิต หนองบัวไชยปราการนะ ก็ฮอมแถม 500 บาท อันนี้ก็ยอดสังปู้นนะ ตี้ศพเติ๋นเน้อ แม่จันฟองละออ ฮอมเจ้าภาพยอดสังศพเติ๋น สมาคารวะครูบาอาจ๋ารย์แถม 500 บาท แล้วก็มีแม่ทิพวรรณ แม่จันนะ แม่ทิพวรรณ แม่จัน ภูนแผ่น บ้านปงดอนเหมือนกั๋น 500 บาทเนาะ แล้วก็มีรายย่อยก็มีรวมกั๋นนะ แม่น้อย แม่ต๋า แม่ตาในเขานี่นะ แม่คำเขานี่ก็แถมชุดหนึ่ง 500 บาทเน้อ ขอบคุณหลายๆ เน้อ อันนี้ก็เป๋นรายจื้อรายนามของศรัทธาญาติโยมตี้ฮอมกั๋นเตสน์ก็ดี ฮอมยอดสังวัดพระธาตุดอยน้อย 8 เป็งก็ดี แล้วก็ฮอมยอดสังสุมาคารวะครูบาอาจ๋ารย์วัดศพเติ๋นปู้นนะ วันตี้ 30 ปู้นเน้อ แล้วก็มีป้อหลวงประพันธ์ แม่หลวงดาว กันทมโน บ้านสองแคว รวมทำบุญวันนั้นเปิ้นมาไหว้ธาตุนะ เปิ้นก็มาทำบุญกับตุ๊ลุงแถม ขอบคุณป้อหลวงเน้อนะ เอาปอนพร้อมกั๋นเน้อโยมเน้อ เอาปอนผม แล้วก็แม่เพนขาวเตี้ยตวยนะ อันนี้ก็ทำบุญต๋ามเดิมนะ เปิ้นว่านะ เตียทำเมื่อใดเปิ้นก็เป๋นเจ้าภาพทุกครั้งไปนะ ปอสมศักดิ์ แม่เพนขาวเตี้ย บ้านตาจ้าง เวียงหนองล่อง อุทิศบุญกุศลไปหาปออุ้ยน้อยปัน แม่อุ้ยเงิน จินาอิตวย นายอเนก ชัยกวิน ตันไปหาปอสอนชัย ชัยกวินตวยเนอะ อันนี้ก็ผู้นำบุญเหมือนกั๋นนะ เป๋นสะพานบุญ แล้วก็เป๋นคนสู้ชีวิตตวย จากเวียงหนองล่องตาจ้าง เอาปอนเนอะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ่ะ จบไปศรัทธาเนาะ ต่อไปตุ๊ลุงก็จะมาอ่านรายจื้อรายนามกั๋นเน่อโลงเน่อ โอ้ ติ๊กว่านี่จะหลาย บ่ได้ว่าสักกำหอ ดู ปี๋หยังเอาไว้พัดหน้าเนาะ ติ๊กว่านี่จะหลาย มีแผวนิทานปู้น ปี๋หยังเวลามันใก้มาแล้ว กับมันเตียธรรมก็ได้อยู่กะ เจ้ามันเตียธรรมไหมเนี่ย ขอเจิญโฮมทำบุญเน่อ ตี้วัดดงหลวงนะ วัดดงหลวง ตำบลวังผาง อำเภอเวียงหนองล่อง เปิ้นจะมีงานสืบจะต๋าหลวงแบบล้านนา ในเทศกาลปี๋ใหม่เมืองเน่อ ในวันตี้ 17 เมษา ศรัทธาญาติโยมตังหลาย หลวงปอก็จะไป ในวันตี้ 17 เมษา วันเสาร์พอดีนะฮะ ตี้วัดดงหลวง ตำบลวังผาง ท่านพระครูสุตตกัลยาณกิจ เจ้าคณะตำบลวังผาง เจ้าวัดวัดดงหลวงเน่อ พร้อมกับปี้น้องดงหลวงกู้หอหลังคาเฮือนก็ไปร่วมกิ๋นร่วมตาน พระสงฆ์จ๋ำนวน 59 ต๋นตวยกั๋นนะฮะ อันนี้ก็ปอหลวงสมบัติ ไวยวาง ปอหลวงบ้านดงใต้พัฒนา เปิ้นมานิมนต์เนาะ แล้วก็ในวันตี้ อันนี้วันตี้ 11 เน่อ เมษา เปิ้นจะยกยอดฉัตร ยกยอดฉัตร อันหอกองก็ดี แล้วก็ทำบุญกุฏิก็ดี ตี้วัดพระธาตุโขงขาวเน่อ วันตี้ 11 เมษาเน่อ วัดของหลวงปอเจ้าคณะอำเภอดอยหล่อ หลวงปอพระครูสุนทรธรรมานุโยคเน่อ วันตี้ 11 ก็ไปร่วมทำบุญกิ๋นตานตวยกั๋น ละแวกใก้เคียงก็ดี 11 เมษา หลวงปอเปิ้นก็จะไป ในวันตี้ 24 เมษา 64 นะโยมเน่อ จะไปลืมนะ คณะสงฆ์ตำบลยางคราม โดยเมตตาบารมีธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลปิ่นเกล้าปิ่นประธาน พร้อมด้วยพระสงฆ์ทุกวัดนะ แล้วก็ตังไปนอกก็มีตั้งแต่ท่านนายอำเภอว่าเถาะเนาะ เพราะว่านี่งานบุญใหญ่ แล้วก็ท่านชมรมกำนันผู้ใหญ่บ้าน มีปอกำนันเย็นแสงตาล่า แล้วก็ปอหลวงบ้านผู้ช่วยสารวัตรแพทย์หมดอะนะ เปิ้นจะเป๋นเจ้าภาพ แล้วก็ท่านนายกถนอมกำจาย นายกเทศบาลตำบลยางคราม แล้วก็ สท ตังหลาย ศรัทธาประชาชนโดยทั่วไปนะ เปิ้นจะมีก๋านอุปสมบทเปกตุ สามเณรพงศพรปู่สวน เปรียญธรรมเจ็ดประโยคเน่อ นี่ ดู ณ พัทธสีมาตี้วัดพระธาตุดอยน้อย เปิ้นมาเปกตี้วัดพระธาตุดอยน้อยปี้ก่อนนะ ตี้สูง เอาสูงไว้ก่อนเนาะ แล้วก็ตังวัดพระธาตุดอยน้อยก็จะมีก๋านเปกสามเณรปรีชาตวย สามเณรปรีชานี่ก็มาตั้งหมดตวยน้อยๆ อยู่ตวยหลวงพ่อ เดี๋ยวนี้เฮน มจร ละ แปลว่าม่วนเจ้นล้ำ ม่วนเจ้นล้ำ ปี๋ 2 แล้วก็ฮะ ละอ่อนบ่าเดี่ยวเขาใหญ่โว้ยนะ ก็ในเวลาสักประมาณ 9 โมงเน่อนะ และเปิ้นจะปิ๊กแปดตานตี้วัดหนองโหล่โตยนะ วันตี้ 24 เน่อ โดยเมตตาบารมีธรรมอันยิ่งใหญ่ ในพระเดชพระคุณท่านเจ้าคุณพระเทพปริยัติ หลวงพ่อเจ้าคณะจังหวัดเจียงใหม่เน่อ วัดเจ็ดยอดนะ เปิ้นจะได้เมตตามาเป๋นพระอุปัชฌาย์ตวยเนาะ โอ้ย อันนี้หาได้ยากนะโลงเน่อ นะ ก็จะไปลืมเน่อ 24 เมษาปู้นนะ อ้าว แล้วงานต่อไป 16 เมษาก็ไปลืมเน่อ สรงน้ำพระธาตุตี้วัดสันเหมิงเน่อ 16 เมษาก็วัดท่านพระครูนันทบุญญาเขต ตุปีบุญเติม สามเณรเอาลักษณ์ปัญโญนันท์นะ ตี้เปิ้นมาออกรายก๋านว่าเนี่ย เปิ้นจะมีงานวันตี้ 16 เมษาเน่อ สรงน้ำพระธาตุจัดภายใน แต่ว่าใผจะมาร่วมทำบุญก็ยินดีต้อนรับ จะไปฮับสังฆา จะไปสรงน้ำ หรือว่าจะไปออกโฮงตานเมนูต่างๆ ก็เจริญปอนได้นะฮะ โทรไปตี้ท่านพระอาจารย์เน้นหลักก็ได้ 26 เมษาก็งานวันเดือน 8 เป็งเน่อ สรงน้ำพระธาตุ ตี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่นะ ปี๋นี้ก็จัดใหญ่ปอสมควรอยู่ เปิ้นบ่หื้อจุกั๋นเกินปัน เกิน 500 นะ แต่ว่าเมืองเฮานี่บ่เถิง 500 นะ ก็หมู่เข้าหมู่ออกอะเนาะ ก็จะมีสืบจะต๋าหลวง โดยสรงน้ำพระธาตุตลอดวันเนาะ ศรัทธา เมื่อคืนมีนะ แล้วก็วัดพุทธนิมิตรโดยหลวงป้อพระครูอินทญาณรังสีนะ ตางปู๊นตางบ้านแม่แดงเขาว่าเนาะ อำพร แล้วก็บ้านแม่มนเขาเนี่ยนะ แล้วสบเตี๊ยะโดยเนาะ สบเตี๊ยะโดยบ้านแม่บุญปั๋นเขา แล้วก็วัดหลวงหละปูนโดยเนาะ วัดหลวงหละปูน หริภุญชัย วัดพระธาตุดอยสุเตพโดย แล้วก็ตี้อันวัดพระเจ้าเหลิมโดยเนาะ ต๋ำบลหนองตอง อำเภอหางดง โยมปี้นงคลานฝากประกาศมาโดย แล้วก็วัดดอยแดนนี่เปิ้นบูรณะวิหารนะ เสนาสนะต่างๆ เปิ้นฉาบปูนกั๋นนี่นะ ใผจะเป๋นเจ้าภาพตารางเมตรละ 199 ติดต่อตี้ป้อหลวงศรีวัง บังคมเนตร ประธานก๋านก่อสร้างนะ หรือว่าจะติดต่อตี้วัดต้านพระอธิการสุทัศน์ ธนัญชโย หลวงป้อก็ได้ส่งปาฏิโมกข์โดย ตี้วัดดอยแดนเนาะ เปิ้นบูรณะวิหารน่ะ ปี๋หน้าเปิ้นจะปอยหลวงเท่าละ แล้วก็วันตี้ 21 นะ ไก๋อยู่ 21 พฤษภาปู๊น เปิ้นจะมีก๋านยกยอดฉัตรจอฟ้าอุโบสถตี้วัดเหล่าป่าตาลนะ ต๋ำบลช่างเคิ่ง อำเภอแม่แจ่มนะ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูปลัดบดินทร์ ศีลสังวโร หรือว่าอาจ๋ารย์เบิ้มนะ โอ้ อันนี้เปิ้นจะมียกยอดฉัตรเนาะโยมเนาะ ใผจะไปกิ๋นไปตาน ทีมงานของเฮานี่โดยก๋านนำของอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ตุ๊ลุงก็ว่าหลังว่าได้ไปอยู่ก้า จะไปแอ่วตวยเปิ้นนะ คันเปิ้นบ่ไปก็เฝ้าวัด เฝ้าเสา ก็หลังจากนั้นก็ต๋อนบ่ายก็ไปตาน ไปตานจ๊าง โอ้ ไปตานจ๊างหื้อมันได้ ไปตานจ๊างเอามาพี่ เฮาปึงจ๊าง เปิ้นจะไปตานผ้าป่าจ๊างตวยนะ ตี้ห้วยมะกรูด ห้วยมะกรูด แล้วก็เอามะกรูดมา เอามากิ๋นตวย อันนี้มีสองอย่างเนาะ ต๋อนเจ๊ายกยอดฉัตร แล้วก็ต๋อนบ่ายตานผ้าป่าจ๊าง ขอเจิญร่วมทำบุญปอยหลวงงานฉลองนะ บูรณะหลายอย่าง บูรณะวิหาร ซ่อมแซมศาลาก๋านเปรียญ ซ่อมแซมหอระฆัง ซ่อมแซมกุฏิ ซ่อมแซมซุ้มประตู๋ หลวงพ่อทันใจ๋ พระพุทธรูปทันใจ๋ ตี้วัดบ้านถ้ำห้วยน้ำขาวเนาะ ต๋ำบลยางคราม อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในระหว่างวันตี้ 21 เถิง 22 พฤษภาปู๊นเนาะ ปี๋ใหม่แล้วก่อน ตุ๊ลุงสุขก่อนเนาะ นี่นะ ปี้หนานเจตเขาเนี่ย ปี้หนานเจตนี่เป๋นป้อจ๋ารย์นะ ปี้หนานสุข ปี้หนานเจต แล้วก็หลวงพ่อสุข ตี้วัดบ้านถ้ำห้วยน้ำขาวนะ ก็ไปกิ๋นไปตานกั๋นเนาะ งานต่อไปวัดใหม่หนองหอย ต๋ำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เปิ้นก็มีงานนะ วันกตัญญู วันคล้ายวันมรณภาพของหลวงปู่ครูบาอินทร์ อินโทเนาะ พระครูวรวุฒิคุณ วัดใหม่หนองหอยเปิ้นจัดในวันตี้ 12 ของทุกปี๋เนาะ 12 เมษานะ โอ้ อันนี้ปี๋นี้เปิ้นจัดเต๋มเหมือนกั๋นเนาะ ใผจะไปเปิดโฮงตาน ใผจะไปฮับสัง ป้อก๊านายขายก็ไปเนาะ โอ้ ปี๋นี้เปิ้นจัดใหญ่พอละ ก็ตุ๊ลุงก็จะไปนะ ตี้วัดใหม่หนองหอย อาจ๋ารย์ต้านพระครูสังวรยติกิจเนาะ เจ้าอาวาส แล้วก็ตางป้ออาจ๋ารย์ป้อหนานปันเขา ปี๋นี้ปะกั๋นเนาะ ป้อน้อยโนน พรหมทา ป้อไวยา ปะกั๋น แล้วก็งานต่อไปนะ งานต่อไปก็วันตี้ 10 เนาะโยม วันตี้ 12 ยังมีแหมงานนึ่งนะ ตี้วัดป่า วัดนั้น วัดห้วยห้า วัดห้วยห้านี่ต๋ำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง ตุ๊ปี้ท็อปเขานี่ วัดของตางแม่จำลอง แม่ลองเขานะ ครูโก๋เขานะ เปิ้นจะมีงานเหมือนกั๋นเนี่ย วันตี้ 12 นะ 12 เมษา ใผจะเป๋นเจ้าภาพ เจ้าศรัทธา อันสังฆทานชุดละ 1,000 บาทก็ติดต่อได้เนาะ ตี้เจ้าอาวาสเนาะ จะไปออกโฮงตาน โอ้ย ตุ๊ลุงเกยไปจ้วยงานเปิ้นปั้นพระเจ้าตันใจ๋ คนนักคนหลายเต๋มวัด ศรัทธาญาติโยมตังหลาย พระเจ้าหลวงเปิ้นนะ ปิมพ์เดียวกับวัดม่อนฤๅษี ศาลาเดียวกั๋นนะ เอาใหญ่ขนาดน่ะ อ้าว งานต่อไปวันตี้ 10 เมษาก็ตี้วัดสุวรรณวิหาร ต๋ำบลนครเจดีย์ อำเภอป่าซาง จังหวัดละปูน เปิ้นก็โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระบดิกาศิวนาถสีโล ตุ๊ปี้บิน ตุ๊ปี้บินนี่เป๋นเจ้าคณะต๋ำบลนครเจดีย์เขต 2 เจ้าอาวาสวัดสุวรรณวิหารเนาะ เปิ้นก็จะมีงานประเพณีสรงน้ำพระธาตุเจดีย์ แล้วก็สรงน้ำรูปเหมือนของครูบามหาเขื่อนคำ อัตตสันโต พระครูพิทักษ์ พระครูเวฬุวัณพิทักษ์นะ อดีตเปิ้นเป๋นเจ้าคณะอำเภอป่าซางตวยนะ ก็พระสงฆ์พิธีจ๋ำนวนอยู่ 25 รูปตวยกั๋นเน่อ ใผจะเป๋นเจ้าภาพก็ 25 ชุด สังฆทานชุดละ 1,000 บาทนะ ติดต่อสอบถามได้ แล้วก็ผ้าไตรก็ถวายครูบาก็ 25 ไตรเหมือนกั๋น ไตรละชุดละ 500 บาท เป๋นผ้าอย่างดีเน่อ บ่ใจ้ว่าไปปู๋จาต๋ามวัดมันใหญ่ อันนี้เปิ้นเอาออกร้านมาเลยนะ โสมได้ ทะโลงได้เลยเนาะ ใผจะไปเปิดโฮงตาน เมนูต่างๆ อาหารต่างๆ ก็เจิญได้เน่อ มีแข่งขันเปตองตลอดวันตวย ตี้วัดสุวรรณวิหารเน่อ ใผอยากกิ๋นลาบลำๆ คุ้มๆ จัดหื้อเลยตี้ร้านปี้หนานวินหน้าวัด ลาบคุ้มนะ ร้านปี้หนานวินหน้าวัด ทุกวันตี้ 23 ของเดือนนะ ตางวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน ซึ่งเปิ้นเป๋นเจ้าอาวาส เปิ้นก็จะมีงานทำบุญทักษิณานุปทานกิจ อุทิศบุญกุศลแด่ต้านครูบาเจ้าอินตา กตปุญโญ พิพิธปุญญาภิรัตน์เน่อ ในวันตี้ 23 นี้ก็ไปฟังธรรมจากองค์เทศน์ พระครูอาสวะปรีชา หรือว่าต้านเจ้าคณะตำบลบ้านปง อำเภอหางดงเน่อ ต้านพระครูเปิ้นจะเป๋นองค์เทศน์นะ วันตี้ 23 เนี่ยนะ แล้วก็เจ้าภาพก็บ่ใจ้ใผตี้ไหนล่ะ ปี้หนานโหน่งเน่อ ปี้หนานโหน่งนี่ก็ปี้หนานเจริญฝนขาว เปิ้นเป๋นป้อจ๋ารย์วัดศาลานั่นเองนะ ก็ไปกิ๋นไปตานกั๋นเน่อ 23 เมษานี่นะ 23 เมษานี่ก็ไปกิ๋นไปตานกั๋นตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง แล้วก็ 23 พฤษภาเนี่ยจะครบรอบ 2 ปี๋เน่อ จะครบรอบ 2 ปี๋นะ ตุ๊ลุงเปิ้นนิมนต์หลวงพ่อต้านพระครูสุวรรณ พระครูโชติสุวรรณสอนนี่เปิ้นนิมนต์ตุ๊ลุงกำเน่อ นี่นะ โอ้ จะทำตั๋วหื้อว่างแต๊ๆ นะ ก๋ายไปก๋ายมาก็ยกมือไหว้พระเจ้าหลวงอะ ซุ้มประตู๋วัดเปิ้นก็งาม ป้ายวัดเปิ้นอะ 23 พฤษภาจะไปโปรดเมตตาครับ โน่นจะไปตานตวยหลวงพ่อเนาะ ตี้วัด 23 พฤษภานี่ครบรอบ 2 ปี๋เนาะ นะ ครบรอบ 2 ปี๋ตี้หลวงพ่อครูบาอินตาเปิ้นละสังขารเนาะ อันนี้ก็งาน 20 เมษาเน่อ 20 เมษานี่ก็ตางวัดพระธาตุดอยหล่อนี่ ซึ่งเปิ้นจะมีกาดอยู่หน้าวัด เปิ้นจะทำบุญตลาดเน่อ ตี้หน้าวัดพระธาตุดอยหล่อ ก็เจิญเน่อ 20 เมษานะ ทีแรกเปิ้นจะเอา 25 ทุกปี๋นะ 25 เมษา แต่ว่ามันใก้วัดพระธาตุดอยน้อย วัดพระธาตุดอยน้อย 26 เมษา ต้านพระอาจ๋ารย์เปิ้นก็เจ้าอาวาสวัดพระธาตุดอยหล่อเจ้าของกาด เปิ้นก็เลยย้ายมาวันตี้ 20 เมษา ป้อก๊าแม่ขายไปลืมเน่อ เฮาจะตั้งตุ้นไว้หั้นนะ มาปักยอดกั๋นหั้นเน่อ ปักยอดกั๋นก๋างกาดอย่างปี๋แล้วอะกะ โอ้ ปี๋แล้วนี่ผู้แทนก็มาโล โอ้ คนติ๋มกาดเน่อ ป้อก๊าแม่ขาย วันตี้ 20 เมษาเน่อ ป้อก๊าแม่ขายเน่อ ใผมีอันใดดีๆ ลำๆ ก็เอามากะ มาสู่จู้กั๋น พระอธิการจิต อนาลโย เจ้าอาวาสเน่อ ฝากประกาศมา แล้วก็เปิ้นก็วันนี้ยังนิมนต์ตุ๊ลุงอยู่นะ วันนี้เจ้เปิ้นจะมาตานพระเจ้ายกพระเจ้าขึ้นแตนแก้ว พระสงฆ์เจ้าจ๋ำนวนเก้าต๋นตวยกั๋นเน่อ นับตึงตุ๊ลุงก็เป๋นเก้า วันนี้ได้ออกงานกั๋นเนาะ เปิ้นจะมาฮับ 7 โมงเนาะ ก็วันนี้ก็ยกพระขึ้นแตนโดยเจ้ เปิ้นจะมาเป๋นเจ้าภาพพระสงฆ์จ๋ำนวนเก้ารูปนะ ตี้วัดพระธาตุดอยหล่อเน่อ แล้วก็เปิ้นยังมีว่าวันตี้ 1 พฤษภาเปิ้นจะมีบทตุ๊เปกพระตวยตี้วัดพระธาตุดอยหล่อนะ เอางานต่อไป อันนี้เป๋นอันงานวัดกู่งูลื่นเน่อ งานกู่งูลื่นนี่เปิ้น ต้านพระอาจ๋ารย์ประสบโชค วิสุทธิธารี พร้อมด้วยคณะศรัทธาเปิ้นสร้างโกศ แป๋งโกศโดยหุ้มโดยเงินนะ หุ้มโดยเงินเนี่ยก็เปิ้นจะเอาไว้บรรจุพระบรมสารีริกธาตุประจ๋ำวัดเปิ้น ยังขาดปัจจัยอยู่ 30,000 แต่เปิ้นตั้งกองบุญไว้ 30 กอง กองบุญละ 1,000 บาท ประเดี๋ยวนี้ก็เหลือหน้อยแล้วเน่อ ศรัทธา ใผจะไปเป๋นเจ้าภาพกองบุญละ 1,000 บาท หรือว่าต๋ามเจตนาติดต่อได้ตี้พระอธิการประสบโชค วิสุทธิธารี หรือว่าตุ๊ปี้หนึ่งเน่อ เบอร์โทรศัพท์ 093 159 9542 093 159 9542 เน่อ ได้ตลอดเวลานะ โอ้ อันนี้ก็มีทำงานนึ่งนะ ศรัทธาญาติโยม มีทำงานนึ่งก็คืองานปอยหลวงวัด วัดเสาหินเน่อ ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูน โดยต้านเจ้าพระอธิการบุญส่ง ตุ๊ลุงส่งเฮานะ โสภณจิตโต เจ้าอาวาส แล้วก็ต้านพระอาจ๋ารย์เอกพล มูลโลก หรือว่าชุตินทโร รองเจ้าอาวาส นักเทศน์เสียงทอง พร้อมด้วยคณะศรัทธาโขแขหมู่ 4 เปิ้นจะมีปอยโลงเน่อ ใก้มาแล้วนี่นะ เปิ้นคูณโคกั๋นโลๆ นะ ปวดโห 8 9 10 11 เน่อ 8 9 10 11 ตี้วัดเสาหิน ตำบลศรีบัวบานนะ ก็ไปร่วมทำบุญกิ๋นตานตวยกั๋นเน่อ เอา งานต่อไป อันนี้ก็เป๋นงานประจ๋ำเฮานะ เดี๋ยวๆ ประกาศหื้อหลวงพ่อก่อนเนาะ ตี้วัดพระบาทอุดมนะ บ่อซาวา ได้ยินหลวงพ่อเปิ้นประกาศเมื่อคืนแล้วนี่นะ เปิ้นจะมีก๋านบวชเณรหมู่ คือบรรพชาสามเณรภาคฤดูร้อน ในวันตี้ 6 เมษาเนาะ 6 เมษา ก็ละอ่อนละแวกใก้เคียงนะ ปุโต มีเป๋น 40 50-60 ปู้นแน่ มีหลาย แล้วก็คนตี้เปิ้นสนับสนุนมีหลายอะ หลวงป้ออ่านนะ ตุ๋นละ 1,000 1,000 1,000 โอ้ย ถ้าใค่ครบไปแล้วก้า ย้ำครบเต๊อะเน่อ ก็ไปฮอมกั๋นได้อยู่เน่อ 6 เมษาเปิ้นจะบวชเณรภาคร้อนนะ หลวงพ่อใหญ่เฮา เปิ้นเป๋นเจ้าของโครงก๋าน วันตี้ 6 เมษาตี้วัดพระบาทอุดมนะ บ่อซาวาเน่อ มีแรงสนับสนุนนักหนาปะปานเนาะ ฝากประกาศประชาสัมพันธ์งานส่วนรวมงานหน้าหมู่ห้ามกำ 30 เมษาเน่อ ก็ขอเจิญร่วมพิธีสะเกล้าดำ โหสูมาคารวะครูบาอาจ๋ารย์พระสงฆ์ ผู้จัดรายก๋านธรรมะจากคลื่นวิทยุออกอากาศเน่อ ประจ๋ำปี๋ 64 ก็ตังเวลาก็ เตี้ยงเกิ่งนะ เป๋นต้นไปเน่อ สถาบัน ณ ตี้สถาบันธรรมาภิวัฒน์ สบเติ๋นปู้นเน่อ ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ต้านอาจ๋ารย์สาธิตเน่อ เปิ้นก็เป๋นเจ้าสำนักอยู่หั้นนะ ธีระปัญโญ ก็ใผจะฮับเป๋นเจ้าภาพสังฆ์นะ ยอดนึ่งก็ 500 บาท สามคนข้าวตุ๋น สามคนข้าวตุ๋น แต่ว่ายอดนี่บ่ต้องเอาหื้อใผเน่อ เอาไปปักคนเดียว แต่ใค่ได้รายจื้อบ่ได้ ใค่ฮู้จ๋ำนวนมันน่ะ เดี๋ยวนี้มาจดตี้ตุ๊ลุงนี่ก็หลายแล้วน่ะ มาจดได้เน่อ ตุ๊ลุงจะประกาศตึงวันน่ะเน่อ มาเต๊อะ มาจดเต๊อะ แล้วก็วันตี้ 20 ตุ๊ลุงจะเอาไปเปาะตี้ต้านพระครูอภิวัฒนวิกรมนะ เปิ้นก็จะได้อ่านโลมแหมกำเน่อ ใผจะโทรมาหลังไมค์ก็ได้ ตุ๊ลุงจะมาประกาศแถมนะ ชุดละ 500 บาท 500 บาท แล้วก็เฮาจะไปก็เหมาะอีกอะนะ 4 โมงเกิ่ง ตี 4 เกิ่งอะ ล้อหมุนเน่อ ล้อหมุน ไปพักไปยั้งกั๋น ไปกิ๋นข้าวตอนกั๋นตี้วัดตุงเกวียนเน่อ ตี้วัด ว่าไปวัดแหมไหน ตี้ตลาดตุงเกวียน มาโก๋เปิ้นลู่อู้ตุ๊ลุงนี่ก่อ ไปปะกั๋นตี้หั้นเน่อ จองรถกั๋นเน่อ โลมตั๋วกั๋นเน่อ ครูบาอาจ๋ารย์ก็จะไปกั๋นหลายนะ โต้ ไปหมดอ่ะ ตุ๊ลุงก็จะไป โมนเน่อลุงเน่อ ไปก็มันออกหน้าออกต๋า เปิดเผยกั๋นเนี่ย เปิดหน้าเปิดเนี่ย เปิดหูเปิดต๋าเนาะ เปิดหูเปิดต๋ากำลุงเอ้ย ไปหยังกับบ้านกับจองเลย เอาแล้ว ศรัทธาญาติโยม เถิงเวลาตี้ลุงจะได้เปลี่ยนบรรยากาศแล้วเน่อ จะเปิดสายแล้วเน่อลุงเน่อ ใผจะโทรมาก็โทรเข้ามา 089 955 6506 เจริญปอน เจ้า ไหว้พระเจ้า วันตี้ 30 เมษาก็ฮอมตังค์ 500 นะเจ้า ป้าน้อยกาดนัดนะเจ้า โอ้ ขอบคุณยายน้อย เจ้า แล้วก็วันติ๊ดวันพูก ใผจะเมือก็มาจดตี้ยายน้อย หื้อมันปอรถคันนึ่งเนาะ เพราะว่าตอนตี้ไปกฐินน่ะนี่ก็รถ คูณ 300 เนาะ เจ้า มีก้อนกล่อมเหมือนกั๋นนะเจ้า แต่ว่าฟังข่าวก็น่าตกใจ๋ จังหวัดเจียงใหม่อันดับนึ่งเจ้า เป๋นนึ่งในโลก บ่นึ่งเมืองเฮาก็ปากั๋นเผาป่าเป๋นว่าเล่น สัตว์โตน้อยๆ ตี้เกยพบเห็น ต๋ายกั๋นเป๋นสิ้นหนีถิ่นบ่ตัน เผากั๋นแต๊เน่อ เผากั๋นตึงวัน กำจักโตยตันเดินปั่นบ่ได้ เสียสุขภาพตางลมหายใจ๋ โรคปอดเนื้อหน่ายจัดโตยมาเจ้า หยุดเผาขยะ ป้อแม่หนุ่มเหน้า ใส่ถุงเน่อเจ้า ลดได้พีเอ็มเจ้า PM 2.5 นะเจ้าเนาะ เฮาลดได้ถ้าเฮาเผาขยะกั๋นนั้นเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่า จาดหลายนะเจ้า ภาษาไทยแปลว่าเยอะแยะมากมายเจ้า ไหว้สาเจ้า จาดหลายเนี่ย มันจะจาดหลาดนะ จาดหลายแปลว่าเยอะแยะมากมาย ขอบคุณแม่เน้อ แม่น้อย 500 บาท เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปั๋นมาแล้ว ปี้น้องฝาง โอ้ วันนี้ครบวงจร ตั้งแต่ตุ๊ลุงเถิงขะโยมปู้นแหละ มันต๋ามสไตล์นะ กราบขอบคุณเน้อ ตี้ก็จ้วยโฆษณาวันตี้ 6 เมษา ตี้วัดพระบาทอุดม ตี้เปิ้นจะมีก๋านบวชเณรภาคฤดูร้อนนี่นะ โอ้ ก็ได้ยินหลวงพ่อกล่าวเมื่อคืนเนี่ยก่ะ ครับผม กราบไหว้สาตุ๊ลุงตวย ตี้จ้วยประกาศหื้อตวย โอ้ ป้อน้อยก็ฮับสังดู ตุ๋นในปันปันเนี่ย แม่สายลุง ขอกราบไหว้สาตุ๊ลุงเน้อ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่ โอ้ ขอบคุณมากๆ สาธุ ป้อน้อยบุญปั๋นเน้อ เสาหินฝาง เปิ้นก็เป๋นเจ้าภาพตุ๋นนึ่ง แล้วก็กู้ข้างเต็มคิงไปแล้ว แม่สายลุงแถมตุ๋นนึ่งก็ 2 ปั้นละเนาะ แม่บัวพัดเขานี่แม่นบ่ก่ะ แม่จงดีเขา ป้อหมอเขาเนี่ย เปิ้นฮับหมด เปิ้นร่วมมือกั๋น สนับสนุนหนักขนาด เจริญปอน เจ้า ไหว้สาเจ้าต้าน อ๋อ แจ่งหัวลินเนาะ แม่จันทร์ศรี เจ้า เจ้า แม่ฟังเจ๊าละก่ะ เจ้า ฟัง 4 โมงเลยเจ้า โอ้ ฟังตั้ง 4 โมงมาเนาะ แจ่งหัวลิน เจ้า ฝาง ขอบคุณแม่นักๆ เด้อแม่ เจ้า ฟังติ๊กๆ ไหว้สาเจ้า เออ สาธุ สาธุ พูกก็ฟังอาจ๋ารย์พระครูวรธรรมนาถเน้อ เปิ้นจะได้สวดกุณโลมกุณโลง ไหว้สาครับ น้องเบล ลุง ฟังอยู่นะครับวันเนี้ย โอ้ ขอบคุณเน้อ น้องเบล วันนี้ผมจะไปกาดแล้วนะครับ เออ ดี ลุงวัดมาฮับมาเด้อ ลุงวัดเน้อ มาฮับน้องเบล เดี๋ยวตุ๊ลุงหื้อกำลังใจ๋ตวยนะครับ สาธุ สาธุ ไปนะครับ สายต่อไป เจริญปอน เออ ไหว้สาเจ้า เออ โยมอยู่ตังใดแม่ อยู่บ้านป่าไผ่บ่อทองเจ้า เออ แม่ฟอง อนุโมทนาตวยเน่อเจ้า แม่หยังก่อ เจ้า แม่ฟองอะ เจ้า อันนี้ชัดเจน แม่จันทร์ฟอง เจ้า แม่จันทร์ฟองติ๊บแก้วเนาะ เจ้า แม่ฟองคำติ๊บแก้วเจ้า เออ แม่ฟองคำ เจ้า แม่ฟองคำ เจ้า ติ๊บแก้ว ห้วยบ่อทองเนาะ เออ เออ ห้วยบ่อทอง ขอบคุณนะแม่เน้อ ขอบคุณแม่หลายๆ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ลือ เป๋นลือ แม่อูอินฟังทั้งเน้อ แม่อูอินลือ ลือเนาะ ลืออู่กับยอง มากายคุณลืออู่เนาะ เออ บ่กายเนาะ โอ้ โทรมาดอก บ่เป๋นหยัง อูอิน อูอิน อายุ 80 ปี๋แล้วเอ้ย อูอินน่ะ แม่อูอิน แม่อูอินฟังตุ๊ลุงตลอด เออ ธรรมะปลุกตื่นเน้อ เออ ธรรมะปลุกตื่น แต่เมื่อตี 2 อะเน้อ ตุ๊ลุง แม่สาบเนาะ แม่สาบเน้อ แม่สาบแตกเน้อเนี่ย จ้ะ แม่สาบ เอาใจ๋เธอเน้อ เอาใจ๋ตุ๊ลุงเน้อ โอ้ ขอบคุณเน้อ แม่อูอินเน้อ เออ เจ้า เจ้า เออ เจ้า ญาติปี้น้อง หรือว่าลูกหลานของหลวงป้อพระครูโชติสุวรรณสอน กุยานปูน อยู่ตังแม่สาบเน้อ แม่สาบใต้ ลือหลง เจริญปอน เจ้า นมัสการเจ้า โอ้ วันนี้โยมพิสมัย ลุกเจ๊าแต๊ วันนี้ลุกเจ๊าตี 3 เจ้า โอ้ ตุ๊ลุง ดีก่ะ มันนอนเจ๊าลงไป แต่ว่าบ่ได้ฟังหลวงพ่อพระบาทอุดมมาสามติ๊ดละ โอ้ สามจุกละ มันหลับเจ๊าลงไปอะ กิ๋นยาก็หลับเนี่ย โอ้ ตะคืนละเปิ้นเตสน์ธรรมโลกวุฒิละ สืบจะต๋าออนไลน์แถม ตุนจบอะ โอ้ ตัวมาราธอนเหมือนกั๋นเน้อ หลวงป้อ ไม่มีการพักเบรก โอ้โธ่ สวดมนต์นี่ สวดมนต์คนเดียวอะ มอกปู่จ๋ารย์นี่ก่ะ ปู่จ๋ารย์เวนตานนี่ก่ะ ได้น้ำมนต์กั๋นเนี่ยก็ โอ้ วันตี้ 17 จะไปลืมเน้อ เปิ้นจะมาเวงหนองหล่อง มาวัดดงหลง มาสืบจะต๋าหลง ตี้ 17 กะ เออ 17 อ๋อ เจ้า ก็ขอบคุณโยมพิสมัยเน้อ บึกก็ถ้าฟังเน้อ ธรรมะคลายเครียดเปิ้นเนาะ เจ้า เจ้า เออ สาธุ บึดอาจ๋ารย์นิพนธ์โทรเข้ามานะ ตี้ธรรมะคลายเครียด แม่บุญกาดก่อมเขา แม่อาลีเขาน่ะ เจริญปอน ไอ้พงษ์ บ้านแซมนะ เจ้า ตุ๊ลุง อ๋อ แม่สีทอนเนาะ เ เจ้า แม่ศรีทร เจ้าภาพใหญ่ หนองบัวไชยปราการ เจ้าแล้วแม่ อ๋อ ดีก่ะ เปิ้นปิ๊นเจ้าภาพ เดี๋ยวลูกเรียนเข้าต่อไป จะไปธรรมะนี่ก่อน ธรรมะเนี่ย เออ เปิ้นมีธรรมะกะ ธรรมะสัญจรนะ เจ้า ธรรมะรักษาเจ้า อ๋อ ดีก่ะ ดีก่ะ ขอบคุณแม่ศรีทรหลายๆ เน่อ เจ้า สาธุเจ้า สาธุ เปิ้นก็ฮอมพระอาจ๋ารย์เณรหลักตวยเน่อ แม่ศรีทรนี่นะ เจริญปอน เจ้าตุ๊ลุง โอ้ แม่เพ็ญนะ เอา เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ทำบุญเข้าวัดเนาะ เอ้า ข้อตี้หนึ่งวัดความกึ๊ด ข้อตี้สองวัดความดี ข้อตี้สามวัดความดัน ข้อตี้สี่วัดความจ๋ำ ข้อตี้ห้าวัดหัวใจ๋ ข้อตี้หกวัดสายต๋า ข้อตี้เจ็ดวัดสันฐาน ข้อตี้แปดวัดสันดาน ข้อตี้เก้าวัดจัตเกาเด้อ ชัดเจนตุ๊ลุงเด้อ ขอบคุณตุ๊ลุง ขอบคุณแม่เพ็ญ กับเทศน์ด้วยเนาะ จ้ะ เป๋นหยัง เป๋นหยังเนาะ สาธุ จ้ะ จ้ะ เจ้า แม่เพ็ญขาวเตี้ย คนสู้ชีวิตสะพานบุญเนาะ ขอบคุณเน่อ เจริญปอน ลุง เฮ้ย ลุง ยายปานนะ เออ ยายวันนี้ไม่ได้ฟังเพลงสักกำ เออ ลูกหลานไปหน่อยเนาะ บ่เป๋นหยัง ผู้ก็ฟังนำกั๋นเนาะ ฟังหมดนะ นี่ฟังละหมดอะ ฟังจบหมดธรรม เออ ปู่จันทร์ได้มาลำเลย ปู่จันทร์เมืองฝาง เออ ปู่จันทร์เมืองฝางอะ ปี้นันพุ่มก็มา ดูปี้นันหล่าแพะโป่งก็มา ปี้นันซักบ้านไฮเนาะ เขายายจะตามทันเขาอันปี๋ใหม่ก็ไขวันเกิดเนาะ เออ ดีก่ะ โอ้ แฮปปี้เบิร์ธเดย์ ดูฮะ เลยกิ๋นได้หน่อยดีก่ะ มันจัดแต่ตุ๊ลุง มันซาดะ มันเกิดนะ มันเมินๆ เนาะ 3-4 ปี๋ ใค่จัดเติมบ่ ก็เฮาก็ทำบุญตึง 7 วันเนาะ มันก็ตึง 7 วันนึ่งก่ะเนาะ เจ้า เจ้า ฟังอยู่ ฟังอยู่เนาะ เออ ยายปานสบายดีเนาะ ขนาดน่ะตุ๊ลุงเน่อ บ้านป่าคาดอยสะเก็ดนั่นน่ะ ตี๋นดอยอย่างเงี้ยเนาะ เจ้า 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 บ้านแม่แสงกั๋นน่ะ แม่แสงจันทร์ สมรูปกั๋นน่ะ บ้านเดียวกั๋น เจริญปอน กราบนมัสการ โอ้ หลวงพ่อ หลวงพ่อ อ่ะ นิมนต์ นิมนต์ ก็ว่าไปได้ สุมานั่นน่ะ นักก็ว่าไปได้ ก็ตั้งใจ๋แน่เนาะ ศรัทธาญาติโยมเปิ้นมาคุยนี่ก็เลยเปิดจ้างจากลูกว่านักฟังอยู่ไก๋ วันนี้ก็อู้ตุ๊ลุงหน่อยเนาะ ตุ๊ลุงเนาะ ครับ บทสวดอันอุเทตายัญจักขุมาคาถานกยูงทองตุ๊ลุง ผมจะสวดออก 5 ค่ำ แฮม 5 ค่ำเน่อ เป๋นบทสวดตั้งแต่กรณีย์ไปนะ ไปจ๋นเถิงบทอุเทตะ แล้วก็เมตตาจะขึ้นไปนั้น ทุกวัน ทุกวันขึ้น 15 ค่ำ แรม 15 ค่ำ บทสวดกรณีย์นะ ลูกวัดเถิง เมตตาจะ เปิ้นอุเทตายัญจักขุมา อเปตานแมลง ลุงหันหน้าไปตางตะวันออก เจ้าท้าวสวดอุเทตายัญจักขุมาเนี่ยนะ ลุงลักสวดคนเดียวก็ได้หรอก คาถานี่สุดยอดเน่อ คาถาบทสวดนี่นะ มีคนชอบฟังเสียงตุ๊ลุง ว่าเสียงนกยูงทองฮ้องนะ แต่นะ แต่มีข้อแต่นะ แต่จะไปหลงบ่วงนายพรานเน่อ เออ เออ เดี๋ยวมันจะเอาไปกิ๋นจิ๊นนกยูงทองนะ แต่ว่าก็ขอตุ๊ลุง นิมนต์ตุ๊ลุงเนาะ ถ้าเซาะธรรม ปัญญาป่าจ่อนบ่ได้ก็บ่เป๋นหยังอะ แต่มันจ๋นจ๋ำไปเถิงว่าฝนมันจะตกหรือบ่ตกก็แล้วแต่ หลังปี๋ใหม่ก็ได้ ถ้าหลวงพ่อเปิ้นอนุญาตหื้อตุ๊ลุงค้น ก็ค้นได้ในตู้ธรรม ถ้าเปิ้นมีหยังผมขึ้นไป ผมซื้อไปตานตุ๊ลุง ผมจะไปซื้อตี้ในเวียงเจียงใหม่ปู้นเนาะ แล้วก็เก็บมาหั้นน่ะ ปี๋หน้าก็ตึงมีตุ๊ลุงไปฟังว่าเป๋นตี้ไหนตุ๊เน่อ อาจจะเถิง 100 ปี๋ว่าเทศน์ อาจ๋ารย์ตวยนั้นเนาะ ครับ อย่างตี้เฮาอู้กั๋นหลังไมค์นะครับ แล้วก็ขอบคุณตี้อาจ๋ารย์ ตี้ตุ๊ลุงอู้ศรัทธาญาติโยม แล้วประกาศหื้อทุกคนทุกท่านน่ะ ไปทำบุญตี้ไหนก็ประกาศหื้อฮู้ ได้บุญตวยนะตุ๊ลุงเนาะ เออ นั่นกะ ได้บุญตวย ประกาศ ได้บุญตวย บอกบุญ ผมประกาศเตื้อ ถ้าเดือน 7 ดับก่อน ผมจะขอตุ๊ลุงประกาศ เออ มี ภาษาเดือน 8 ดับ มีหยังก็บอกมาเนาะ มีหยังก็เอิ้นหาตุ๊ลุงนั่นเนาะ ครับ นะ ตุ๊ลุงก็อย่าไปลืมนะ กิ๋นหยังก็กึ๊ดเถิงหาอยู่นะ เนาะ ครับ เดี๋ยวไหว้จะสาธุท่านทุกต๋นทุกองค์ตี้เปิ้นออกอากาศหื้อธรรมะน่ะ เสียท่าเมื่อคืนบ่ได้ฟังอะเนาะ ของผมมันฮับคลื่นได้คลื่นเดียว คืนเนี่ย คลื่น 104.5 ปีบางวันจะได้ฮับคลื่น 103.5 ตี้หัวงัวนะ เมื่อเจ๊านี่จะได้ฮับฟังเตื้อ ถ้าเมื่อวานนี่มันได้คลื่นแทรกเนาะ ฟังตี้ไหนได้ก็ฟังไปนะตุ๊ลุงเนาะ อย่างพระครูอภิวัตรว่านะ ก๋วยเตี๋ยวร้านนี้มีก็ไปร้านข้าวผัดแถมเนี่ยกันเนาะ ขอบคุณเนอะ สาธุ อนุโมทนาบุญในการเทศน์การสวดเจ้าวันนี้เนอะ สาธุครับ ขอบคุณ ไปสาธุครับ สาธุ หลวงพ่อมานิต ตี้จริงเปิ้นนิมนต์เตสน์ธรรมคาถาปลาหลิม ปลาช่อนอะ มันสหัมปะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ อันนี้โยมพรป่าเศร้ามาแล้ว เจ้า ฟังตุ๊ลุงตั้งแต่เจ๊าเลย เพลงดังแห่งความหลังนะเจ้า โอ้ เปิ้นลุกเจ๊าโล วันนี้ลุกเจ๊าขนาดเลย ลุกเจ๊าตึงวันนะเจ้า ฟังเพลงเตย แต่ แม่นอะ เข้าสายตุ๊ลุงบ่ได้สักเตื้อเจ้า เดี๋ยวนี้ติดแล้วนะ สายแฟนคลับนี่นักแต๊ๆ เลยนะเจ้า เพราะตุ๊ลุงมันฟรีสไตล์นี่กะ คือโอกาสเปิ้นตี้เปิ้นโทรมา แล้วก็ตี้เปิ้นโทรมาบ่ได้ก็เอ็นดูเปิ้นแต๊เนอะ แต่เป๋นหยัง ถ้าโทรบ่ได้แล้วก็เป๋นคนฟังก็จัดหมดนะเจ้า เปิ้นฟังก็ม่วน จ้า เดี๋ยวก็ไปตังนึ่งตังฝางก้า เดี๋ยวก็มาละปูนเจียงใหม่ก้า ก็ม่วนนะ สักอย่างนึ่งเจ้า ใจ้ก้า เจ้า หื้อกำลังใจ๋ตุ๊ลุงเน่อเจ้า ขอบคุณโยมพรหลายๆ ป่าเศร้าอุ้มวงเนาะ สาธุ กราบไหว้สาเจ้า 089-955-6506 ตังปงดอนลอฟังก่อ มาแล้วยายพร นมัสก๋านเจ้า โหล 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 นมัสก๋านเจ้า โหล แม่พรตื่นเจ้าแล้วกา ตื่น หลับๆ ตื่นๆ นี่ อากาศดีแล้วเหรอ หลับๆ ตื่นๆ เดี๋ยวปี้น้องนอนก็ดีอะ โห เน็ตกั๋นนั้น เน็ตเกี่ยวกอมกั๋นนั้น แต่ไม่เหยียดข้านกา ตี้สองเด้อ เกี่ยวกอมนั่นเนาะ บ่ได้อะ โอ้โห ตุ๊ลุงปะเตอเนี่ยกะ ไปอยู่บุญแตนเนี่ยนะ พวกคุณหลงอะไร โอ้โห ดำผืนเนี่ยเนาะ เอากูแล้วเนี่ย ปุตตะบิดไปบิดมาเนี่ย ปุตตะหน้านิ้วเกี่ยวกันหมด บ่ได้อะ เจ็บปะเจ้า ร้องบัวแดง ผลเปิ้นผ่อกั๋นเนี่ย โอ้โห ตั๋วนั้นเยอะ หน้านิ้วเกี่ยวกันหมดอะ ไม่ใครไปถ่ายกั๋น ร้องบัวแดง แม่พร อัน ลุกเจ๊าเหมือนกั๋นเนาะ ฟังตังเพลงมาแล้วเนาะ ลุกเพราะเกี่ยวกล่อมกิ๋นได้ก้า ฟังวิทยุเครื่องใหญ่ก็ ดีแล้ว โจเจอยู่ว่า บ่ต้องไปไหนเน่อ มันฮ้อนเน่อ อยู่เฮือนนั่นน่ะเน่อ อยู่เฮือนนั่นน่ะ ก็ไปแอ่ว ฟังดูน่ะล่ะ ท่านเณรเนี่ย ว่าเณรหลักอะ เอาเณรหลักเลย เนี่ยเหรอ พระลุง พระลุง พระลุงหลักเฮา น่ะ กิ๋นข้าวลำ เดี๋ยวอะ กิ๋นข้าวลำ กิ๋นหนัก ๆ นั่ง เปิ้นก็นั่งฮู้ว่าประเพณีขาดอะ ประเพณีเปิ้นวันตี้ 16 ปู้น 16 เมษา วัดสันเหมิง อันนี้โทรปิดไปเลย แม่พรสบายดีเนาะ เจ้า ฮ้องเพลงสักเพลงเหรอ แน่หรือพี่จ๋า ราคามันฮ้อนกันเมื่อวัน มันฮ้อน ไปเมื่อไหนเนี่ย นอนห่มผ้า นอนอยู่เฮือนหั่นเนาะ พูกก็วันหอแล้วนะ บ่ศีลก็ไปวัดเนาะ ก็ปิ๊ก น่าจะอยากห่อข้าวต้มขนมด้วยวันนี้เนี่ย ก็ปิ๊กมาก็ปู๋จาห่อนึ่งมา มานี่ก็จะขาดดอกมันตี้ 13 นั่นแหละ กิ๋นข้าวหลายๆ มัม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  เอาละเน่อ เปิ้นสายรอเนาะ พูกโทรมาทำเน่อ สาธุ ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ สุมาเน่อ ยายพรเน่อ เตอปากล่ำกำเหลือไปก็สุมาตวย ใจ๋โอนมาตะลุ่มเลยน่ะ 903 มาแล้วจ้า เจริญปอน ตังใดจ๊ะ ไหว้สาเจ้า ตุ๊ลุง แม่ แม่ต๋า แม่ต๋า แม่ต๋าเนาะ เจ้า แม่ต๋า แม่ต๋าใน วันตี้ 30 ก็ไปตวยกั๋นละ เมื่อเน่อ เมื่อเน่อ เจ้า ใค่หัน ใค่หันตุ๊ลุง อ๋อ ก็ แต่ฟ้องชวนตี้นี่ก็ อันตุ๊ลุงนี่มันจ๋ำง่าย ผอโหน่ะ มันตึงเหมือนเปิ้น ตุ๊ลุงนะ ผอโหน่ะ แต่ว่าเปิ้นก็โทรมาหา นั่นน่ะ อยู่ใก้ๆ กั๋นก้า อยู่บ้านเดียวกั๋นก้า แม่ต๋าในไปนี่เนาะ ใค่หันก็ไปกะ ไปกะ ผอสอนรามมาแล้วเนาะ บอกแม่เสงี่ยมเขา แม่หยังก็ แม่หยังเขานั่นน่ะ ไปกั๋นหลายเหมือนกั๋นเน่อ หลายจ้า ไปกั๋นหลายๆ แต่ว่า นี่นะ หมู่เกิดจะไปกั๋นหลายจ้า เออ ปะกั๋นปู้นเน่อ วันตี้ 30 นะ เจ้า ใผใค่หันน้องเบล ใผใค่หันเณรลักษณ์ ก็ปากั๋นไป ไปจ้า เออ อ้าว ขอบคุณแม่ต๋าเน่อ เจ้า สาธุ เออ นี่ เจริญปอน สายต่อไป เจริญปอน แม่ไพบ้านขว้างนี่หายไปเน่อ แม่ไพเน่อ ล่องเคือขวาวเต้านั้น แม่ยินก็ เจริญปอน ติดแล้ว ฮัลโหล เจ้า ตุ๊ลุง เออ ตังใดจ๊ะ เสียงก่อยเน่อ อ๋อ ฮัลโหล เจ้า บุญเจ้า อยู่ตังใดแม่ เจ้า แม่ ไปบ้านเจ้า ฮัลโหล ได้ยินแล้วนะ ฮัลโหลเจ้า เออ ไหว้พระเจ้า ก็ถูกแล้ว ได้ยินแล้วนะ อยู่ตังใด บ้านโฮง บ้านโฮง บ้านโฮงเจ้า ตุ๊ลุง บ้าน ไปอยาก ไปอยากหาเน่อ บ้านโฮง เจ้า เออ บ้านโฮงห้วยกานกะ เออ ห้วยกาน โอ้ โอ้ เอาคนน้อย คนน้อยยัง ท่านพระครูว่านะเจ้า เออ เนาะ มันจะได้เข้ากั๋นเนาะ เออ ฟังตุ๊ลุงเน่อ บ้านโฮงห้วยกานเนาะ เออ กลุ่ม อันนี้กลุ่มมัดหอมด้วยเนี่ย ไม่ใช่นะ กลุ่มมัด อันนี้กลุ่มมัดหอมเนี่ยตุ๊ลุง เออ โอ้ เจ้า เดี๋ยวดีใจ๋นะ เปิ้นโทรมา ฟังหมดนะ ได้ฟังเถอะ ตะวันก็ร้อนเนาะ เออ คนน้อย คนน้อยอย่างพระครูว่า เออ แม่นน่ะ แม่นน่ะ เออ เอาคนน้อย คนน้อยเนาะ เจ้า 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 บุญฮักษาเน่อ โอ้ อันนี้ปี้น้องห้วยกานเน่อ ห้วยกาน เปิ้นโทรมาหื้อก๋ำลังใจ๋ ขอบคุณเน่อ อันนี้กลุ่มมัดหอม โต เปิ้นจุกั๋นปู้น เป๋น 10 20 คนปู้น กลุ่มไหนอะ เปิ้นฟังรายก๋านตลอด เปิ้นโฮม โฮมต๋อนบ่ายต๋อนแลง เจริญปอน เจริญปอน นมัสก๋านลุง เออ ตังใดจ๊ะ เออ ป้อหนานแสงครับ โอ้ ป้อหนานแสงมาแล้วเด้อ เออ โทรมัน อีตุกปิ้นยาอะ มันจะ ว่ากูก็บ่ตัน เดี๋ยว ป้อหนานแสงอยู่บ้านหยังก่อ เฮาลืมไปแล้ว ป้อหนานแสงอยู่บ้านหยังก่อ เออ อยู่ป่าตึงอะ ป่าตึง เออ อยู่บ้านป่าตึง ป่าตึงห้วยยาบอะเนาะ เออ ก็เป๋นก๋ำลังใจ๋ตุ๊ลุงเออ โอ้ ขอบคุณแต๊ๆ กะ ป่าตึงห้วยยาบ ป่าตึงห้วยยาบอะ ยาบอะ ใส่กั๋นเป๋นหลายตุงนี่กะ เออ เออ กิ๋นตั้งแต่แม่พันธุ์น่ะ โอ้ โอ้ ตุ๊ลุง วันนี้นะ เออ โอ้ จัดดีเหรอ เสียงใสดีเนี่ย ชัดเจนดีเนาะ ฮะ ฟังคลื่นไหน ฟังคลื่น 104 นะกะ โอ้ ฝายหินเฮานี่กะ มันไปไก๋แล้ว โอ้ มันไก๋อ่ะ เออ ก็มันมีตุ๊ลุงก็ ตุ๊เจ้าอื่นก็ฟังเหมือนกั๋นแหละ มัน ฟังกู้ต๋น เออ ฟังกู้ต๋นกู้องค์น่ะ มันโทรยาก ต้องพยายามใจ๊ความเปียร แม่พร โอแดงนี่ อายุเท่ากับ 70 ปลายแล้วเนาะ เออ 79 มานี่ละ แม่พรนะ ยายพร หล่องวัวแดง 79 79 79 อย่าง 79 จะเถิง 80 นะ เปิ้นเต็กได้หมด อ่านก้อนก็ได้ สุดยอดกั๋นเนาะ เออ เออ ก็แม่น้อย แม่น้อยอันกั๋นนัดนะ เออ แม่น้อย แม่น้อยกั๋นนัดก็ อันนั้นเปิ้นเขียนกำบ่าเก่า แต่คนฟังก็มีไอดีของดีเหมือนกั๋น เออ อ่ะ กะมันก็ โอ้ เปิ้นก็มีไฟเหมือนกั๋นหมดอะเนาะ เปิ้นก็ขยันเอามาเปะพอ กั๋น เออ ทีนี้ก็ชัดเจนเนาะ เอาคุณจ้องเลยนะ อันน่ะ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณนะ ป้อหนานแสงเน่อ สาธุ สาธุ ป้อหนานแสง ห้วยยาบห้วยไซปู้นนะ เจริญปอน ไหว้สาเจ้า ป้ออาจ๋ารย์ โอ้ แม่จันฟอง ปงดอนมาแล้ว ว่า แม่จ๋าใค่หันสอนรามก็สอนเน่อ เออ ปงดอนแจ้ห่ม ปะกั๋นแน่นอนเน่อ อันแม่ต๋า แม่ตาใน เจ้า แม่ฟองนี่หันกั๋นหลายเตื้อละ ไหวแล้วแต่ว่า เออ ก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณนะแม่ฟองเน่อ เจ้า ไปปะกั๋นปู้นเนาะ สาธุ ปาเจ้าหมู่ไปหลายๆ ปากั๋นไปกิ๋นไปตาน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลปพร สิทธิอะเด้อ ได้ใส่บาตรโตย ตื่นมาก็ได้ยินเสียงตุ๊ลุงนะ โอ้ ทำหื้อใจ๋ดีเจ้า โอ้ ดีเกิน ได้ใส่บาตร ได้ฟังเพลงตั้งแต่เจ๊าแล้วเนอะตุ๊ลุง ได้ โยงเข้าบาตร ได้ใส่ บาตร ได้ฟังตุ๊ลุง โต ได้ยินเสียงตุ๊ลุงนะเจ้าเด้อ เจ้า ขอบคุณแม่สุแก้วเนอะ เจ้า ติดต๋ามตลอดเด้อตุ๊ลุง แต่วันเสาร์นี่ เจ้า กราบไหว้สา สาธุเด้อเจ้าเด้อ สาธุ วันเสาร์นี่มันจะมีอะนะ กิจกรรมต่างๆ นี่กะ กั๋นลืมเนาะ คนตี้เปิ้นไปวัดนั่นได้ จ๋ำลองเอา เจริญปอน นมัสการครับผม โอ้ อาจ๋ารย์นิพนธ์มาแล้ว อาจ๋ารย์มานี่ก็มาแล้ว โยมพิสมัยก็มาแล้ว ครับ ก็ถึงเวลาผมบ้างอะครับ นั่นแหละ จะให้ทานแบบไหนได้บุญแน่ สุดแล้วแต่เลือกทำทานนั้นอย่างไหน ทำกับคนชนสามานรำคาญใจ มันไม่ใหญ่ได้ทำบุญหนุนคุณธรรม ทำทานกับคนไม่ดีไม่มีศีล เหมือนเรากินของอะไรไม่อิ่มหนำ ไม่เหมือนเราทำกับคนมีคุณธรรม บุญน้อมนำ ทำอิ่มใจในบุญทาน ชัยชนะถ้าท่านได้มากับความรุนแรงฉันใด นั่นย่อมแสดงว่าท่านกำลังจะเป็นผู้แพ้ฉันนั้น แต่ก็ครับ นมัสการครับผม ขอบคุณครับ อาจ๋ารย์นิพนธ์เนาะ 089 955 6506 อ่ะ เหลือเวลาแถม 5 นาที เจริญปอน กราบไหว้สาเจ้า โอ้ แม่สมพัฒน์มากำลุนบ่แน่ เจ้า สุดท้ายแล้วกะเจ้า สุดท้ายเต๋อ เก็บบ่ตันเนาะ มีเต้นอยู่ แม่ย้อยสันทราย ฮะ ตุ๊ลุงน่าจะเป๋นเทปนะวันนั้นนะ เออ มันซ้ำ มันซ้ำ เพราะว่าอินเทอร์เน็ตตุ๊ลุงมันอ่อน มันซ้ำ มันเปิดแล้วก็ มันกอคนเดียวมัน เออ ฟังไปก็ซ้ำตี้เก่า ฟังไปก็ซ้ำ เออ มันเกี่ยวกับอินเทอร์เน็ตตุ๊ลุงมันอ่อน เทปเนี่ย อันมันเปิดแล้วเปิดแถมตั้งนะโมอี้หั้นเนาะ เอ๊ะ น้องเบลว่ามีเป๋นเจ็ดรอบปะนี่หว่า เปิดแล้วเปิดแถม เปิดแล้วเปิดแถม เออ ทำก้อมทำอย่างนั้นนะ เออ เออ แม่นน่ะ ทำก้อมนะ เจ้า ฟังกำม่วน อินเทอร์เน็ตมันปิ้นใจ๋วันนั้นน่ะ เจ้า แต่คือใหญ่มากกว่าเต๋อเดียวนะ มัน เจ้า เน็ต อ่ะ ขอบคุณเน้อ แม่สมผัส เจ้า ก๋ำลังใจ๋ แม่ย้อยสันทราย เจ้า สาธุ สาธุ แม่พันธุ์ก็เหรอนะ เจ้า ไหว้สาตุ๊ลุงเจ้า เออ แม่อยู่ไหนจ๊ะ อยู่เวียงป่าเป้าเจ้า โอ้ แม่สมอ่ะ เจ้า แม่กันธนีเจ้า โอ้ แม่กันธนีกั๋นเนาะ เจ้า วันนี้ม่วนดีเนาะ เออ ไปสาระได้ดีเจ้า เจ้า อยู่หลายนาอ่ะ เจ้า อยู่ปรุงดอยเจ้า นี่หลายนานี่บ้านหยัง บ้านหลายนาอ่ะ เจ้า เจ้า โอ้ ดีกะ เจ้า ฟังไป ฟังตั้งแต่ตี 3 มาแล้วเด้อเจ้า โอ้ ตื่นเจ๊าลูก เจ้า เจ้า โอ้ ขอบคุณแม่กันธนีนักๆ เน้อตี้ฟังกั๋นนะ เจ้า เจ้า ไหว้สาเจ้า เปิ้นฟัง ก๋ำลังใจ๋เน้อเจ้า เปิ้นฟังตางระบบอินเทอร์เน็ตเนาะ เอาแถม เจ้า เอาแถมสายนึ่ง ลูกหล้าโคฮอมตังใดจ๊ะ สายตี้ 22 นี่ เจริญปอน เจ้า ไหว้สาเจ้า ตังใดจ๊ะ โทรมาจากเกษตรตอบ้านห้วยยาบเจ้า ฮะ เกษตรตอตำบลห้วยยาบ บ้านหยังก่อ บ้านแซนตอนะเจ้า เออ บ้าน โทรแต่บ่โทรบ่อยเจ้า แม่หยังก่อเนี่ย แม่หยัง แม่หอมเจ้า ฮะ แม่หอม เออ แม่หอมเนาะ เจ้า แม่จันหอม เออ แม่หอม อันบ้านแซนตอเอ๊ะ แซนตอตอนนี้ก็มีเด้ บ้านแซนตอ ฟังตลอดแต่บ่เกยโทรบ่อยเจ้า โทร อ๋อ โทรเปิ้นกั๋นแต่บ่โทรบ่อยเจ้า แซนตอนี่อยู่อำเภอบ้านธิอะ เจ้า อ๋อ บ่ไก๋ บ่ไก๋กับบ้านปี้หนานแสงกี้นะเจ้า เออ หนานแสงนะ เอาเต้นนะเจ้า เออ เออ แม่หยังก่อ เจ้า มงคลพันธ์น่ะ ลืมจื้อไปละ แม่หยังก่อ มงคลพันธ์ แม่จันหอม เออ อันใจ๋แหมคุณน่ะนะ แม่หยังก่อ เปิ้น แม่สุภลักษณ์อะ เออ อันใจ๋อันนั้นน้ำตีนี่ แม่สุภลักษณ์นะ อันนี้อันมงคลพันธ์นะ ยังถ่ายรูปเปิ้นไว้เนี่ย ลืมจื้อเปิ้นน่ะ นามสกุลเปิ้นน่ะ พันธ์ มงคลพันธ์น่ะ บ้านไหนเจ้า ก็เปิ้นอยู่บ้านธินั่นเนาะ ก็เป๋นอย่างนั้นแหละ มันจดไว้แล้วมันลืมไป เออ โต้งหาเปิ้นหลายเตื้อ เจ้า ฟังหื้อก๋ำลังใจ๋ เออ ขอบคุณเน่อ บุญฮักษาเน่อ แม่จันหอมเน่อ เจ้า เจ้า โอ้ เจ้า สาธุ อันนี้ลายใหม่โน้นน่ะ เอา แอมคุณ แอมคุณ เอา ป้อบุญตันมาแล้ว เอาสุดท้าย เอา ป้อบุญตัน สาธุ ป้อบุญตัน ไม่สาธุลุง เออ เอามาบุญสุดท้าย ป้อบุญตัน กดตั้งแต่เจ๊า เข้าบ่ได้ลุง เออ เออ เป๋นหยัง ตันละ ตันละ เออ โอ้ สายเปิ้นนักเนาะ เอาคุณหน่อย ลุง คุณหน่อย ออกกี่โมง ฮะ จะออกกี่โมงกั๋นละบาง เออ ก็เอาเปิ้นว่าเนี่ยกะ รถมาฮับได้ก็ เปิ้นว่าเนาะ เอาเปิ้นว่าเนี่ย มันบ่จะไก๋เนาะ บางทีเขาว่าเอารถปู่ดำมาไปแล้ว ว่าเขาบ่ขับไป ว่ากั๋วมัน นี่นอนข้างตาง โต้ หมอจะดีแหละ มันโต้ มันหมอจะดีแหละ ไหว้สาลุง เออ ขอบคุณเน่อ อภินันทนาการจากอัน ป้อหลวงสมบัติ ต้านพระครูสุตตกัลยาณกิจ ขอทวนสายกั๋นนะโยมเน่อ ขอบคุณเน่อ ตี้เปิ้นโทรกั๋นมาเนาะ ขอบคุณหลายๆ ตี้เปิ้นได้โทรมา ก็เตื้อหน้าตึงติดกำนึ่งเนาะ ขอสุมาเต๊อะตี้เปิ้นโทรบ่ติด ยายน้อยกาดนัด เป๋นสายแรก เปิ้นฮอมสังแถมหนึ่งแก่น 500 บาท ขอบคุณยายน้อยเน่อ สายตี้สองก็ป้อน้อยบุญปั๋น มโนคร เสาหินฝางเน่อ ขอบคุณป้อน้อยตวย แล้วก็สายตี้สามก็แม่จันทร์ศรี แจ่งโหรินทร์ สายตี้สี่ก็น้องเบี้ยวนักร้อง สายตี้ห้าก็แม่ฟองคำ ติ๊บแก้ว บ้านห้วยบ่อทอง สายตี้หกก็แม่อินเน่อ สะเมิง แม่สาบปู้นนะ ลื้อ ปี้น้องลื้อ สายตี้เจ็ดก็โยมพิสมัย ดอนตัน แม่ริม ขึ้นบึ้ดก็ถ้าฟังเปิ้นเน่อ เปิ้นจะออกรายก๋านนะ เมื่อคืนเสาร์อาทิตย์ สายตี้แปดก็แม่ศรีธรนะ หนองบัว ไชยปราการ สายตี้เก้าก็แม่เพ็ญ ขาวเตี้ย จากเวียงหนองล่อง สายตี้ 10 ก็ยายปัน บ้านป่าคา ดอยสะเก็ดเน่อ สายตี้ 11 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญ สายตี้ 12 ก็โยมพร ป่าเส้า อุโมงค์ ตั๋วแทนปี้น้องละปูนเน่อ สายตี้ 13 ก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 14 ก็แม่ต๋า แม่ตาใน แจ้ห่มเน่อ สายตี้ 15 ก็บ้านโฮ่ง ปี้น้องกลุ่มมัดหอมห้วยกาญ กลุ่มผู้ฟังตอนบ่าย สายตี้ 16 ก็ป้อหนานแสงเน่อ ป้อหนานแสง บ้านป่าตึง ห้วยยาปู้นนะ สายตี้ 17 ก็แม่จันทร์ฟอง ปงดอน แจ้ห่ม ลำปาง สายตี้ 18 ก็แม่สุแก้ว ศรีลาภรณ์นะฮะ ตั๋วแทนปี้น้องสะหลีเตี้ย บ้านโฮ่ง สายตี้ 19 อาจารย์นิพนธ์ คนโคราช วัดพระธาตุดอยสะเก็ด สายตี้ 20 ก็โยมแม่สมผัส แม่ย้อยสันทราย สายตี้ 21 ก็แม่กันธนี ลายหน้าเน่อ ปู้นน่ะ ม่อนจอมผอเน่อ สายตี้ 22 ก็แม่จันหอม แสนต๋อ บ้านธิเน่อ สายสุดท้าย ลูกหล้าครูฮอม ป้อบุญตัน ป่าไร่ เจดีย์สามยอด อำเภอป่าซางเน่อ ขอบคุณกู้เสงกู้สายเน่อ ศรัทธาเน่อ ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเน่อ วันพัดหน้าค่อยมาปะกั๋นแถมกำนึ่ง อู้ผิดอู้ถูกสุมาอภัยกับป้อน้อยป้อหนานป้อจ๋ารย์ลำวัดตวย ขอบคุณสถานีกู้สถานีเน่อ กู้คลื่นตี้เปิ้นฮับสัญญาณ ต่อไปก็ฟัง วันนี้วันเสาร์ก็ฟังต้านพระครูจันทรกิจจารักษ์จากวัดจันทร์เน่อ เสียงธรรมจากวัดจันทร์กั๋นต่อไป อ้าว อยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง